ސީޒަން 2ގެ މޯލްޑިވިއަން އައިޑަލްއަކީ ތަސްނީމް ބޮބް. ކޮންމެ މީހެއްވެސް ހުވަފެންތަކެއް ދެކޭނެ. މޯލްޑިވިއަން އައިޑަލްގެ ސަކްސެސް ސްޓޯރީސް ބަލާލަން ލިބުމަކީ ތިބޭފުޅުންގެ ޑްރީމްސް އެޗީވް ކުރަން ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރެއް. އުފާވެސް ވާނެ، ދެރަވެސް ވާނެ، ރުޅިއަންނަން ޖެހޭ ވަގުތުތައްވެސް އައިސްދާނެ. މޯލްޑިވިއަން އައިޑަލްއުން މިއުޒިކް އިންޑަސްޓްރީއަށް ތަފާތު މޮޅު ސަޅި ލަވަކިޔުންތެރިން އުފައްދައިދޭނެ. މިފަހަރުވެސް މޯލްޑިވިއަން އައިޑަލްއަކީ ކާކުކަން ނިންމާނީ އަޅުގަނޑުމެން ޖަޖުންނާއެކު ތިޔަ ބެލުންތެރިން. މިފަހަރު އައިޑަލްގަ ވަރަށް ތަފާތު، ވަރަށް ފާހަގަކޮށްލެވޭ ޓެލެންޓެޑް ބައިވެރިންތަކަކާ ދިމާވާނެ. ބެލުންތެރިންނަށް ހަމަ ޔަގީނުންވެސް މި ސީޒަންވެސް ވަރަށް ސަޅިވާނެ. ކޮންމެ ކަމެއްވެސް ފެށޭނީ ހުވަފެނަކުން. ހުވަފެންތައް ހަގީގަތަކަށް ހަދަން ބޭނުންވާ ޒުވާނުން. މިފަހަރު އައިޑަލްއަކީ މީ. She is the next idol. ކުރިއަށް ދާން އެދޭ ފަންނާނުން. ދެން ދެވެން އޮތް އެންމެ ދުރަކަށް ދާނަން. ފުރުސަތަކަށް އެދިގެން ތިބި ހުނަރުވެރިން. ހުވަފެނެއް ހަގީގަތަކަށް ހެދުމަށްޓަކާ އުއްމީދު އޮންނަން ޖެހޭ. މިއަދަކީ އެ ދުވަސް. އާ ސީޒަނެއް، އާ އުއްމީދުތަކެއް، އާ ހުވަފެންތަކެއް. I'm so excited. މިހާރު އިހުސާސްތައް ހުރި ހިސާބެއް ނޭނގެ ބުނާކަށް. މި ސީޒަންގެ އޮޑިޝަންތައް ވެސް މި ފަށަނީ ވެރިރަށް މާލެއިން. ވެރިރަށް މާލެއަކީ މި ޓެލެންޓް ހޯދަން އޮޑިޝަންތައް ފަށަން އެންމެ ރަނގަޅު ސަރަހައްދު. މި ފަށަނީ މާލެ އޮޑިޝަން. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ތިބި އެންމެ ޓެލެންޓެޑް މީހުން ފެންނާނެ އޮޑިޝަން. އެންމެ ގިނަ ބަޔަކު އަންނާނެ އެއް އޮޑިޝަން. މީ ރަސްރަނި ބަގީޗާގަ ކުރިއަށްގެންދާ އޮޑިޝަންތަކުގަ ހުނަރު ދައްކާލަން އެތައް ބައިވެރިންނެއް މިވަނީ ކިއު ހަދާފަ. ޖަޖުން މަސައްކަތްކުރަމުން މިދަނީ ބައިވެރިންގެ ތެރެއިން ސުޕަސްޓާރެއް ހޯދަން. އެހެން ސީޒަންތަކާ ހިލާފަށް މިފަހަރު ބައިވެރިންގެ ހުނަރަށް އިންސާފު ކުރާނީ ހަތަރު ޖަޖުން. މާނަޔަކީ ކޮންމެ ބައިވެރިޔަކަށްވެސް ގޯލްޑަން ޓިކެޓް ގެންދަން ތިން ޖަޖުންގެ އާބަސް ބޭނުންވާނެ. މޯލްޑިވިއަން އައިޑަލްގެ ޖަޖިން ޕެނަލްއަށް މުޅިން އަލަށް މި ތައާރަފް ކުރަނީ ޒާރާ މުޖްތަބާ. ރާއްޖޭގެ މިއުޒިކް ސީންގަ ޒާރާ އެންމެ ފުރަތަމަ ވިދާލީ ޑިމްބަ މިއުޒިކްގެ ލީޑް އަދި ބެކިން ވޯކަލިސްޓެއްގެ ގޮތުގަ. ދިވެހި މިއުޒިކް އިންޑަސްޓްރީގަ 13 އަހަރު ދުވަސް ހޭދަކޮށްފައިވާ ޒާރާ ދަނީ ބައިނަލްއަޤްވާމީ، ގައުމީ އަދި އެނޫންވެސް އެތައް ޕްލެޓްފޯމަކަށް މޮޅު ހުށައެޅުންތަކެއް ހުށަހަޅައިދެމުން. 2009 ވަނަ އަހަރާ 2010 ވަނަ އަހަރު ޒާރާ ވަނީ އޭނާގެ ސޯލޯ އަލްބަމް ކޮޔާ އަދި ނާޗަރަންގީ ނެރެފަ. މާލޭ އޮޑިޝަނުން މި ހަތަރު ޖަޖުންގެ ތެރެއިން އެންމެ މަދުވެގެން ތިން ޔެސް ހޯދަން ފުރަތަމަ މިދަނީ. މީ އަބްދުﷲ މުރްޝިދު، 24 އިޔާސް، ޅަވިޔަނި ހިންނަވަރު. އައިޑޮލްގަ ބައިވެރިވީ އަސްލު މީ ދެން ދިވެހިރާއްޖޭގަ މިވަގުތަށް އޮތް އެންމެ ވަރުގަދަ ޕްލެޓްފޯމް ވީމަ. މި ޖަޖަސް ރޫމަށް ގޮއްސަ މި އުޅެނީ މި މިހާރު ދެން މި ކުރަން އުޅޭ ކަންތައް ނުވެއްޖިއްޔާމު ފިނިފެންމަލާ އެއްޗިސް ދީގެން ވެސް މިކަން ވޭތޯ މިހާރު މި އުޅެނީ އަސްލު. ހަލޯ. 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 ކިޔާލަދީ ކޮން ކުއްޖެއް؟ މުރްޝިދު. އަބްދުﷲ މުރްޝިދު. ދެން އެންމެ ލޯބިން ކިޔަނީ ލާރާ. ދެވަނަ ސީޒަންގަ އާތަ؟ ލާރާ. ލާރާ ވާހަކަ ކިޔާދީބަ އަހަންނަށް. ވާހަކަ ކަމެއް ދިމާވިތޯ ތި އައްމަޑޭއަށް؟ ތަންކޮޅެއް އަނެއް ކުޑަކުޑަ އިރު ދޯ. ބުނި ގްރޭޑް 10ގަ. ދެން އެހެން އުޅެމުން އޭރުގަ ދެން ކުޑަކޮށް ރައްޓެހިވެގެން އުޅުނު ކުއްޖާ ހަދާލާ އިންނާނެ ލަވައެއް. އޭނަ އެއްކަ މި އަނެއް ދިމާނުވެ ދުވަސްކޮޅަކު ހުރެލާފަ ފުރަންދާތީވެ ދޯ. ފަތިސްގަޑީގަ ދިޔައީ ހުރިހާ ރައްޓެހިންނާއެކީ. ދެން ރައްޓެހިން ގެޔަށް އައިމަ ބުނެފޭ ލާރާ ވަރަށް ސަކަރާތެއް ނޫންހޭ ދިޔައީ ނޫންހޭ ކިޔާ. ގާބެ އަހަރެ މިކަމަށް ކޮންމެސް ލަމަ. ލާރާ ބުނި އެއްވެސް ކަމަކަށް ހާސްވާނެ ކަމެއް ނެތޭ، ހިނގާށޭ ލަވައެއް ހަދަން ދޯ. އެހެން ކިޔާފަ ފަތިހުއެއްނު ދޯ ދާނީ. ދެން ހެދީ. ފަތިހު ހަމަ. ދެކިލަން ތި ސޫރަ މިލޮލުން ފަތިހާ މަ ގޮނޑުދޮށާ ދިޔައީމޭ ހަމަ މި ހިތް ޖައްސާލާނަމޭ ހިތާ. ދެން މި ވާގޮތަކީ އެހެނަސް ކަލާ ފެނުމުން ގިސްލާ މަށަށް ރޮވުން ހިތްހެޔޮ ކުރާނަމޭ ބުނެލަން ފުރުސަތެއް ނެތުން. ތި ހަނދާންތަކެއް ނުދާނޭ މި ހިތުން މެދެން ފިލާ. ކުރެވޭ ފިކުރު މި ވޭތޯ ބައްދަލު ކަލާ މަށާ. ދެން ދިޔައީތަ ދޯ ފުރާ. ދެން ވާގޮތަކީ އެދި ދެންނެވީމޭ ހިނދުން ކުރުމަށްމެ ރައްކަވާ، ތިޔަ ހަށި ފުރާނަޔާއެކު އަބަދަށް މި ދޭހުގާ. އެދުނީމޭ ބާއްޖަވެރި ދަތުރެއް ދެއްވުމަށް އަދާ، ރައްބީ އެ މާތް އިލާހަށް އެދި ދެންނެވިން ދުޢާ. ނައިސް. ތި އަމިއްލަ ހަދާފަތަ؟ މި އަމިއްލަ ރާގެއް ނޫން އެކަމް ލިރިކްސް ދެން އަމިއްލަ. ލާރާ އަސްލު ލަވައެއް ކިޔާލަބަ. ފުން އަސަރުގާ މި ހިތް ހުއްޓިދާނެ އިނގޭ، ޖާޒުބީ ރީތި ދޮން މޫނު ފަރުދާ ކުރޭ، ހިތުގެ ވިންދާ ހިނގުން ބަދަލުވާކަން އިނގޭ، ހިތް މި ތެޅެނީ މަގޭ ނާދެ ދުރުގާ ހުރޭ، އަޖައިބެއް ނޫންހޭ. ކިހާ މޮޔަހޭ، ތި އަމުރަށޭ ސީދާ ކިޔަމަން ވަނީ. Excuse me, excuse me. ކުރި ކޮމެންޓް. ވަރަށް ސަޅި އިނގޭ ޔޯ. ވަރަށް އެންޓަޓެއިނިން. ޔޯ ކެރެކްޓަރ ހަމަ ވަރަށް ކޫލް. I like it. Thank you. Love it. Adore you. ވަރަށް ސަޅި އިނގޭ. އެކަމް ވޮއިސްގަ ހަމަ އަންޝުއަ ގޮތެއް އުޅެނީ ނެކްސްޓް ރައުންޑަށް ގެންދާނެ ވަރުގެ ވޮއިސްއެއްތޯ ހަމަ ސުވާލެއް އިންނަން ބޮލު. ކޮބާ އަފްއާން؟ ދެފަހަރު ދޭއްޗެއް ކިޔާނެ ދޮގު ހަދާ މީހުން ދޯ؟ މިދިޔަ ފަހަރު ސަޅިއޭ ބުނި، މިފަހަރު ސަޅިއޭ ދޯ ބުނި. އެ ނޫނޭ ވަރަށް ކަމުދޭ އިނގޭ. Thank you. ލަވަ ކިޔުންގަނޑު ތި ސަކަރާތްގަނޑަށް ހުރިހާ އެއްޗެއް. ކެރެކްޓަރ. ވަރަށް ފުރިހަމަ. ފުރިހަމަ. ސަޅި ޕެކޭޖެއް ބާ. ތެންކް ޔޫ. އަހަންނަސް ވަރަށް ތަފާތު އަސްލު ދޯ. މަގޭ އެންމެ ބޮޑު އުއްމީދަކީ އަސްލު ސޯންގް ޗޮއިސް. މިއަށްވުރެ ކުރިއަށް ގޮއްސިޔާ ސޯންގް ޗޮއިސް މިއަށްވުރެ ސަޅިވާނެ ކަމަށް. ހިނގާ ވޯޓް ކުރަމާ ދޯ. ޔެސް. ޔެސް. އިތުރު ވާހަކަތަކެއް އަހަރެން ނުދައްކާނަން، ހަމަ ޔެސް އިނގޭ މިސް ބުނާނީ. އޭ މަންޖެ ބުނެބަލަ، ކީއްވެހޭ ދެން ލޯބިވީ؟ ލޯބިވީކަން އަންގަދޭ. ހެކިކޭ ތި ދައްކަނީ. އަސްލު ޔެސް ވަރަށް އެންޓަޓެއިން. އަސްލު ޔެސް ބޭނުން ބުނަން. އެކަމް ގޮތްދޫ ނުކުރަން ވެގެން ތީ. އަސްލު ވީ އެއްޗެކޭ. އައްފާނު ބުނި ދޮގު ހަދާ މީހުންނަށް ދެފަހަރު ދެ ގޮތެއް ނާދާނެ އެންމެން އެދުނީ. އުނޫޝާ އަދިވެސް ޖަވާބެއް ނުދޭ. ދެން ތިބި ތިން މީހުން ބުނީ އޯކޭ. ޔެސް. ލޯބިވާ ވަރު ބުނޭ. ހުނަރު ހުރި ޓީމެއް މޮޅު ޓީމަކަށް ވެދާނެ. އެކަމަކު، މި ދެ ރަހުމަތްތެރިން ގަބޫލު ކުރަނީ ޑްރީމް ވާކް އުފައްދަނީ ޓީމް ވާކުން ކަމަށް. އަޅުގަނޑަށް ކިޔަނީ އަކްރަމް އަދީލް ސައީދު، އުމުރުން 16 އަހަރު. އަޅުގަނޑަކީ އިބްރާހިމް ފައިޒާން، އުމުރުން 18 އަހަރު. އަނެއް އައިޑަލްއަށް އަޅުގަނޑުމެން އަސްލު ބައިވެރިވީ ބޮޑަށް އަޅުގަނޑުމެންނަކީ އަނެއް ބީޓް ބޮކްސް ވެސް ދޯ. ދެން ބީޓް ބޮކްސް ރާއްޖޭގަ ކުރިއެރުމަކީ އަޅުގަނޑުމެން ވަރަށް އެދޭ ކަމެއް. ލަވަކިޔުމަށް ވަރަށް ޝައުގު ހުރޭ. ދެން އައިޑޮލްއިން އަސްލު ކުރާ އުއްމީދަކީ ލަވަކިޔުން މިހާރު މި ހުރި ވަރަށް ވުރެ ބޮޑަށް ކުރިއެރުން. ގޯލްޑަން ޓިކެޓް ހިފައިގެން އަންނާނެ މިފަހަރު ދެމީހުން ވެސް. އޭ، އޭ، އޭ. No diggity. ވަރަށް ސަޅި. ވަރަށް ސަޅި، guys, this is real talent އިނގޭ ހަމަ. Thank you. Thank you. God, I'm so proud. އަހަރެން ވަރަށް އުފާވޭ އަސްލު މިކަހަލަ އެއްޗެއް ވިޓްނަސް ކޮށްލަން ހަމަ ރިއަލް ޓައިމްގަ ލިބުނީމަ ދޯ. I thank both of you. Thank you so much. އަހާލަން ބޭނުން އިނގޭ އަސްލު. މީ ވަރަށް ގިނަ ދުވަހު ރިހާސް ކޮށްގެން ދަސްކޮށްގެން އައި. އިމްޕްރޮވައިޒް ކުރީ ދެންމެ. Yeah, this is all on the spot. On the spot. އިމްޕްރޮވައިޒް ކުރީ. ހިނގާ ލަވައެއް ކިޔަން އުޅެމާ. އަޅެ ލަވަ ކިޔެއްޗޭ އިނގޭ ލަވަ. ओ गाविती है ކަރުނައިން ބަދަލު ހޯދޭނީ. ओ गाविती है ކަރުނައިން ބަދަލު ހޯދޭނީ. މި ދުނިޔޭގަ ބަދަލު ދޭ ގޮތްހޭ. ކިޔާ ދޭނީ ކީކޭ އަނގަ ދޭ ހިތް ހޯދޭ. މި ދުނިޔޭގަ ބަދަލު ދޭ ގޮތްހޭ. އަހަރެން ބޭނުން ކުޑަކޮށް ކޮމެންޓް ކޮށްލަން ފައިޒާންގެ ލަވަވެސް އަޑު އަހާލާ. Yeah. އެހާ ގާތް ދެމީހުންނަށް ވެސް ވީމަ ދޯ. So let's take the spot, ފައިޒާން. ނޭނގޭނެ ވާނެ ގޮތް ބުނަން. އިސް ޖަހާލެވޭ ވިސްނަން ދެވުނޭ. ފިކުރާ ހިޔާލުގަ ތެދެއް ބުނަންހޭ. އެ ހަނދާންތައް އެވާމޭ އާވެ އާލާވެ ތި ހަނދާންތައް މަށާ އެކުވޭ، އެކުވޭ، އެކުވޭ. އެކުވޭ. އަކޫ ވަރަށް އަވަހަށް ދަސްކޮށްލެވޭނެ ކަހަލަ ވޮއިސްއެއް ތީ. Your voice is very strong and very nice. You can sing ހަމަ ވަރަށް ރީތިކޮށް. ފައިޓް، your singing އެހާ އިމްޕްރެސިވް. Beatboxing was amazing. ފައިޒަން މި ވަރަށް ސޫތިންކޮށް ކިޔަމުން އައިސް އެއްކަ ފަޅާލަން ޖެހޭ ތަންތަން ނޫނީ ހަމަ އެއްކަ އިމޯޝަން ލާން ޖެހޭ ތަންތާގަ އިންނަނީ ހަމަ އެއް ފީލެއް. އެކަމާ އަކޫގެ އެ ތަންތަންކޮޅު ކުޑަކޮށް ރަނގަޅު އައްމަޑޭ އިނގޭ. އަހަންނަށް ފާހަގަކޮށްލެވުނީ ލަވަ ކިޔާއިރު ވަރަށް ޕަވަފުލް އިނގޭ ވޮއިސް، ހަމަ ވަރަށް ވަރުގަދަ އަޑެއް އިންނަނީ. އެކަމް މިވަރަށް އަނގަ ތި ހުޅުވަނީ. އެތަންކޮޅު ރަނގަޅުކޮށްލައިފިއްޔާ އަހަންނަށް ހީވަނީ ވަރަށް ބޮޑުތަން ރަނގަޅުވާނެހެން. ދެން އަނެއްކަމަކަށް ބަސް ކިޔުން. އާބާފިލި ކިޔަންޏާ ދިވެހި ބަހުގަ މިސާލަކަށް އާ ކިޔަންޏާ ނޫނީ ވަރަށް ހަޑިވާނެ. އެހެންވެ އާ ކިޔާ ތަންތަނަށް އާ، އޯ ކިޔާ ތަންތަނަށް އޯ. އެއީ ފައިޓެއް. ލަވަ ކިޔުން އަދި ޕަވަފުލްއެއް ނޫން. ވަރަށް އަދި ތަންކޮޅެއް އަހަންނަށް ފެނުނު ގޮތުގަ ތަންކޮޅެއް ވީކް އަޑެއް ދޯ، ކޮންޓްރޯލެއް ވެސް އަދިއެއް ނެތް. އަކު އެ ފައިޓަށް ދެމީހުން އައިސް މަށަށް ނުދެކެން އަދި ރާއްޖޭން ތި ވަރަށް ބީޓް ބޮކްސް ކުރާ ބައެއް އިނގޭ. ނެވަ. އަދި ނުދެކެން، ވަރަށް ސަޅި އިނގޭ. މަ ބުނާނެ ދެމީހުނަސް ޔެސް އިނގޭ. އަކު, it's a yes. ފައިޒާން, I'm sorry, it's a no. ފައިޓޭ. މަވެސް ވަރަށް ޔެސް ބުނާ ހިތްވޭ އިނގޭ އަދި ތިހާ ސަޅިކޮށް ޓީމެއް ގޮތަށް ވަރކް ކުރާތީ. އެކަމު your singing needs work އަދި އިނގޭ. އެހެންވެ it's a no from me for now. އަކު, it's a yes. ފައިޓޭ. No for the singing, but ވަރަށް ސަޅިވާނެ if you keep singing. އިނގޭ؟ Keep practicing. އަކު, yes. Thank you. I'm sorry, ފައިޓޭ. އިނގޭ ދޯ، ތްރީ ޖަޖަސް ޔެސް ބުނީމަ ދެން އިންނަ ރައުންޑަށް ދާނީ. އެހެންވީމަ މިއަދު މި ޖެހުނީ އެއްކެ އެކުލާފިން އެތި ވަކިކޮށްލަން. އަކު, you got the golden ticket. I'm really sorry. ފައިޒާން, better luck next time. But still, thank you so much. Very nice to meet you guys. Please come up. Please come up. ހާދަ އުފާވެއްޖެ. Congratulations, އަކު. މިއޮންހާ ދުވަހު އަސްލު ލަވަކިޔާ އުޅުނީ ގޭތެރޭގަ، އަދި ފުރަތަމަ ފަހަރު ބޭރުތެރޭގަ މި ލަވަކީ. އެހެންވީމަ ދެން އަދި ކުރިއަށްތާގަ ވަރަށް ރަނގަޅު ވާނެ ދެން. ފެންނާނެ ލަވަކިޔާ. ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަ. އަސްލު ލަވައެއް ނުކިޔޭ އިނގޭ. ވަރަށް ސަޅިވާނެ ލިޕްސިންކް ކަހަލަ ކަމެއް ކުރަން. ލަވަޔަކަށް އެކްޓް ކޮށްލަން ލިބިއްޖެ އެކަހަލަ ކަމެއް ކުރަން ވަރަށް ސަޅިވާނެ. ސޮފުގެ ހުރިހާ އެއްޗެކޭ ވިނަފާއެތާ ކަމަކަށް. ވަރަށް ބައިވަރު އުއްމީދާއެކީ ތިއައީ. މިފަހަރު އަދި ނޫނެކޭ ބުންޏަސް މަސައްކަތް ކުރައްޗޭ އިނގޭ ލަވަ ކިޔުމަށް. އަޅުގަނޑަށް ކިޔަނީ ރައިހާން އާދަމް. އަނެއް އާންމުކޮށް ފްރެންޑްސުން ކިޔާ އުޅެނީ ރަޔާން ދޯ. އަޅުގަނޑު އުފަންވީ ދާލް މީދުއަށް. ދެން ކުޑައިރުއްސުރެސް ވަރަށް ކުރާ ހިތްވާ ކަމެއް ލަވަ ކިޔުމަކީ ދޯ. ފާހަނަ ވަދުނަސް ކޮންމެ ތާކަށް ވަދުނަސް ހަމަ އިންނާނެ އަބަދުވެސް ލަވަ ކިޔާލަ ކިޔާލަ ނޫނީ ކޮންމެސް ލަވައެއް އަޑު އަހާލަން. އަޅުގަނޑުގެ ފެމިލީގެ އެއްވެސް މީހަކަށް އަދިއެއް ނޭނގޭނެ އައިޑޮލްގަ ބައިވެރިވި ކަމެއް. އަނެއް މަންމައަކަށް ވެސް ބައްޕައަކަށް ވެސް އަދިއެއް ނޭނގޭނެ. ނޭނގެ ރިއެކްޝަން އަންނާނެ ކިހިނެއްކަން ވެސް. އުއްމީދު ކުރަން ރިއެކްޝަން ރަނގަޅުވާނެ ކަމަށް. I'm hoping for the best. މިހާރު ކިޔަވަމުން މިދަނީ ވިލާ ކޮލެޖްގަ. އަސްލު ކިޔަވަން ބޭނުމީ ޑޮކްޓަރކަން ދޯ. އެކަމަކު އަނެއް ފެމިލީގެ އިޝޫސްތައް، ފައިނޭންޝަލް އިޝޫސްތައް ހުރި ގޮތުން އަސްލު ނުކިޔެވޭ ޑޮކްޓަރކަމަށް ދޯ. އެހެންވެ އަސްލު ބެޗްލަރސް ޑިގްރީ އިން ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކިޔަވާ. މި އައިޑޮލްއިން ވިން ވެއްޖިއްޔާ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އުއްމީދެއް އެ ޑޮކްޓަރކަން ކިޔަވަން ދިޔުން. އަބަދުވެސް ޑޮކްޓަރކަން ކިޔަވާ ހިތްވޭ. ވަރަށް ބޮޑު އުއްމީދެއް ނިއުރޯ ސަރޖަންއަކަށް ވުމަކީ. ހަލޯ. ހާއި. ހާއި. ހަލޯ. ހަލޯ. ކިހިނެއްތަ؟ ވަރަށް ރަނގަޅު ރާއިން. ކިހިނެއް އެންމެ؟ އަނެއް އެންމެ މިތާ ހުންނަތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެއްނު. ހިނގާ އެއްޗެއް ޓްރައި ކޮށްލަން ދޯ. އަޅެ އެންމެ ތެދުވެލާ. އޯ، ހާދަ އުފާވޭ. އަހަރެން މި ތަންކޮޅެއް ލައިވްލީ އަޕް ވެލަން. އޯކޭ، ޓްރައި ކޮށްލަބަ މީތި އިނގޭ. މިހެން ހަދާ. ސްޓްރެޗިން. އޯ މައި ގޯޑް. އިސްތިއުފާ. ހަމަ މިހާރު ގޮސް މޯލްޑިވިއަން އައިޑޮލް މައްޗަށް އަރާ. How did you do that? ހޭ، ސޮފްޓްވާނެ ވަރަށް ކެރެކްޓަރސްތައް އެހެންވެ. ރާއިން، ވިރުވާ އަޅާލެވޭނެތަ؟ އިންޝާﷲ. ހިނގާބަ އަޅެ ފުނޑާލަން. މައިތިރިވީ މާ ލަސްތަކެއް ނުވަނީސްތާ ދޯ، މަބުނި ގޮތްނޫން ގޮތް ހެދީމާ ރޫޅިދަނީ. ވައިގަދަވީ ގޮތަކަށް ކަތިވެގެން ގޮސްގެންތާ ދޯ، މަބުނި ވާތަން ހެދީމާ ރޫޅިދަނީ. ހުޝިޔާރެއް ހަމަ ނުވެވުނުތާ ދޯ، ކަސިޔާރުވެގެން ފަނިވީމާ. ހުޝިޔާރެއް ހަމަ ނުވެވުނުތާ ދޯ، ދަނޑި މާރު އަޅަން ޖެހުނީމާ. ހުޝިޔާރެއް ނުވެވުނު ދޯ. ހުޝިޔާރެއް ނުވެވުނު ދޯ. Wow. Raihan, you can sing, your voice is very nice. Thank you. You know that already, though. އިންޝާﷲ. ވަރަށް ޔަންގް ކުއްޖެއް. That smile, you look, and you're very pretty, by the way. ރަޔާން، ކޮންމެސް ހިސާބަކުން އެ އަމިއްލަ ގޮތަށް އެއްވެސް ވަރަކަށް އަމިއްލަ ލަވަ ހަދަންތަ؟ އެކަހަލަ އެއްވެސް ކަމެއް ނުކުރަންތަ އަދި؟ މަރޭނު އެކަހަލަ ކަމެއް ކުރަން އުޅެފިއްޔާމުން، I think you will discover yourself. ވަރަށް ސަޅި ލަވަ ކިޔާލަ. އެހެންވީމާ، it is a yes. A yes. A big yes. For Prince Charming. Woohoo! Congrats. Wow. މިވަރަކަށް މީހަކު އުފާވާނެ. ފޯ ޔެސް ލިބުނީ ހަތަރު ޖަޖުން ކިބައިން ވެސް. Welcome back. Hello. Hello. ޗާއިވާލާ. ޗާއިވާލާ. ވައްތަރުތަ؟ ފިލްމް ސްޓާރަކަށް ވައްތަރު. އެކަހަލަ ލުކެއް އެބަ ހުރޭ. ކީއްވެ އައިޑަލް މިފަހަރު؟ އަސްލު ވާގޮތަކީ އަޅުގަނޑު ބޭނުންވަނީ އަނެއްކާވެސް އަޅުގަނޑު ހުރި ޓެލެންޓެއް ދައްކާލަން. މިހާރު ލަވަ އަޑުއަހާލާ ހިތުން މަ މިހިރީ. އަވަހަށް ފުރޮޅާ އަޅާލާ. ލޯބިން ކަލާ ކައިރީގަ ވާނަމޭ، ނޭދެމޭ ވަކިވުމެއް، ހާދަހާ ލޯބިވޭ. ޖާނާ މަގޭ. ތަންކޮޅެއް އަވަސް ލަވަ ކިޔާލަ. އަވަސް ލަވަ. ސޮރީ، ސޮރީ މޭން. ލޯބި ލޯބި ތިޔަ ހީލުން އާޝޯހޭ ކުރީ. ދީވާނާ ކޮށްލުވައިފިޔޭ ހައިރާނޭ ކުރީ. ސޯ ސަމާލޭ ތީ ޗާލު ވަސް މީރުވީ. މަސްތީ ކަމޭ ޔާރު ލޮލުގަ ވަނީ. އޯ ޔާރާ. އޯކޭ. ދެން އަދި އަޑު އަހާލާ ހިތުން ހުރީ އިނގޭ އޭގެ އަނެއްބަ. އޯކޭ ދެން ދޯ. I don't know. ހަމަ ހީވަނީ ކިހިނެއްހެން ވާނެ. މިހާރު އެއްވެސް މީހަކާ އެއްކޮށް މިކޮޅަށް އައިސް އުޅެނީ؟ ޔާ، މިއުޅެނީ މަންމަޔާ، މާމަޔަކާ، ދެން ކަޒިން ސިސްޓާއަކާ، ދެން ފްރެންޑްސް. ދެ ގޮވާނެ. ތެންކްސް. ޗާއިވާލާ ދެވަނަ އަހަރު އައިރު ވާނެ. ފެމިލީއާ ދިމާވެލަން ދޯ. އައްސަލާމް އަލައިކުމް. އައްސަލާމް އަލައިކުމް މާމަ. މަންމަ އެންޑް މާމަ. މަރްހަބާ، މަރްހަބާ. ވަރަށް އުފާވެއްޖެ އިނގޭ އައިމަ އަނެއްކާ. އެހެން ހިނގާ ސަމިކް ކޮމެންޓް ދެމާ ދޯ. އެއްވެސް ވަރަކަށް ކަމަކު ނުދޭ ލަވަ ކިޔަން. އެކަމް މިފަހަރު ގޯލްޑަން ޓިކެޓް ހިފައިގެން ދޭ. ހަތަރު ޔެސް އޭ ލިބުނީ. އަނީ އައްފާން ސާ އެންމެން ބުނީ ނޯއޭ ފުރަތަމަ. ވަރަށް ހަޑިއޭ ހީގޮތް. މަންމަ ތި ރޮވިފަ އެގަޑި އަޅުގަނޑުވެސް ރޮވިފަ އަޑު. ބަޓް އެންމެން ބުނި ހަތަރު މީހުންގެ ޔެސްއާ އެއްކޮށް އަޅުގަނޑު މި ގޮއްސަ. ސޯ އިންޝާއަﷲ މިފަހަރު އަޅުގަނޑު ތި އާ އުއްމީދަކާ އެއްކޮށް އަނެއްކާވެސް އައިޑޮލްގަ ބައިވެރި. 2 ރުޕިޔާ، 2 ރުޕިޔާ ޗާއި، 2 ރުޕިޔާ ޗާއި. ވަރަށް ބޮޑު 2 ރުޕިޔާ ޗާއި އޭ ކިޔަނީ. 2 ރުޕިޔާ ޗާއި، 2 ރުޕިޔާ ޗާއި، 2 ރުޕިޔާ. ޗާއި، ޗާއި، ޗާއި. ކޮފީ، ޗާއި، ކޮފީ، ޗާއި، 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 ކޮފީ، ކޮފީ، ކޮފީ. އޭ، ބަރަބޯރި ހެޔޮ ބޭނުންވަނީ. އަހަރުމެން ބޭނުންވަނީ ބަރަބޯރި. އޯކޭ، އޯކޭ، ނެކްސްޓް، ނެކްސްޓް. އަންޏާސެޔޯ، ނީހާއޮ، ކޮނިޗިވާ، އޯލާ، ނަމަސްތޭ، އައްސަލާމް އަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އީނާޝް މުޙައްމަދު. އަޅުގަނޑަށް 20 އަހަރު. އަދި I'm the next Maldivian Idol. I'm a very bubbly person. One word. މޫދާ ވަރަށް ގަޔާވާނެ. އަޅުގަނޑު ކިޔަވަނީ މެރިން ސައިންސް ވިލާ ކޮލެޖްގަ. ދެން އެންމެ ކުރާހިތްވާ އެއްކަމެއް އެއީ ޝާކްސްތަކާ އެއްކޮށް ސްވިމް ކުރުން. ސީޒަން 1ގަ ވެސް އޮޑިޝަންއަށް ދޯ ޓެކްސްޓް ކުރާށޭ ބުނެ، I texted and I couldn't make it because I was too nervous. މިފަހަރު ހިތަށް އެރީ މިފަހަރު ދާނީއޭ ހަމަ. ޓާގެޓަކީ ފަސްޓް. މަ ހީކުރީ އަދި ކާއެއްޗެއްކަމަށް، ކޭކު ކަހަލަ. ކޭކެއް ނޫން، އެކަމަކު ކޭކާ ވަރަށް ގުޅޭ ބަހެއް. ކެވޭނެ ދޯ؟ އާ، ކެވޭނެ. ކައްކައިގެން ރޯކޮށެއް ނުކެވޭނެ. އޯކޭ. ކްރެބް. ހެޔޮ ނުވާނެ ތީތި ނޭނގޭ ގޮތަށް ގެންގޮސް ކިޑީއަށް ދީބަ. ޔާ. Good luck. Thank you. ހަލޯ. ހަލޯ. ކާއެއްޗެއްތަ؟ ޔާ، ކާއެއްޗެއް. ޔަމީ. ކަޕްކޭކްސް، ޕްލީޒް. ކޭކް. ވަރަށް ގުޅޭނެ ކޭކް ބަހާ ވޯޑް އާ. އެކަމް ކޭކެއް ނޫން އިނގޭ. What is it? ބިރުވެރި އެއްޗެއްތަ؟ ޔާ. އޯ، ކްރެބެއް. އޯ، ކްރެބް. Can I take it? ތަދުވާނެ ދޯ؟ އޭ، ކޮން ނަމެއް ތި ކިޔަނީ؟ Oh, by the way, އީނާޝް. I think I'll be known as the crab girl ކަންނޭނގެ ދޯ ދެން މީގެ ފަހުން. އޯކޭ. Under the sea ޖަހާ. ކީއްވެ އަސްލު ކްރެބެއް ޕެޓަކަށް؟ އެކްޗުއަލީ، އަނެއް އަޅުގަނޑު ވަރަށް ބޮޑަށް މޫދާ ގުޅިފަ ދޯ އިންނާނެ، ސޯ. ކިޔަވަންތަ؟ ލައްބަ، ކިޔަވަން؟ މެރިން ސައިންސް ކިޔަވަން. މެރިން ސައިންސް. ކޮން ލަވައެއް އަހަރުންނަށް ކިޔާދޭން؟ ކިޔާލަދޭން ވަރަށް ތަފާތު ލަވައެއް އިނގޭ. ތީ އަހަރުން ބޭނުންވާ އެއްޗެއް. ޔާ. ގުލާބީ މާފުޅު ލިބޭނީ ގުލާ ނުވެވިގެންނޭ، ގުލާބީ މާފުޅު ލިބޭނީ ގުލާ ނުވެވިގެންނޭ. ހޮޅިލަޅުގެ ރާދަށުގަ ތޮޅިމަނު ހިކި މޮޅިތަކެއް ލިބިގެންނޭ، ގުލާބީ މާފުޅު ލިބޭނީ ގުލާ ނުވެވިގެންނޭ، ގުލާބީ މާފުޅު ލިބޭނީ ގުލާ ނުވެވިގެންނޭ. That was a teaser, but ހޮވުނީމަ ފެންނާނެ ފުލްކޮށް. Oh. Cute. So let's comment, right? ކޮމެންޓް ކުރާނެ. Yeah. Positive comment. ލަވަ ކިޔާއިރު، ކޮންމެ ތަންކޮޅެއް ކިޔާއިރު ސިނދެ ހަމަ ކިޔަން ޖެހޭ ހިސާބަށްވުރެ ގާތްގަނޑަކަށް 1 ސެންޓިމީޓަރު ތިރީގަ އުޅެނީ މުޅި ލަވަ އެއްކޮށް. Was that positive or negative? އެއީ ވަރަށް ޕޮޒިޓިވް ވާހަކައެއް. If you take it positive way, Oh, I take everything positive ކޮށް. That's good. ލަވަ ކިޔާއިރު އަދި ވަރަށް ބޭނުންވޭ މަސައްކަތް އިނގޭ. I know. ލަވަ ކިޔުން އެހާ އެކަމް، but you are ހަމަ rainbow all the way އިނގޭ، with all the colors. Happy ލަވަ ކިޔުމަށް ބުނެލާނީ، you need more practice އަދި. Your voice is beautiful. އެކަމް އަދި ތި ކިޔަނީ އެއް ވޮއިސްއަކުން ލަވަ. The vibe is just ހަމަ ކީކޭ ބުނާނީ، ލަވްލީ ދޯ. ލަވަ ކިޔުމުން nothing significant އިނގޭ. ވޯޓް ކޮށްލަމާ. ފިނިވޭ އެބަ. So, sorry. I just want to come into your happy bubble. އިނގޭ? Oh, you're already in. All of you. You're in Discord too. Is it a yes or no? I was Yeah, sorry. I have to say no. I just thought you needed that support. Yeah. It's a no from me too. It's a no from me as well. It's a no from me too. އެހެންތޯ ހިތާނެ. Oh, crap. You need a little time. Yeah, and with that time, I need to rise up. Yes, you can. Okay. އާދޭ މަށާއެކީ އޮޔާ ދާން. ރާޅުތަކު ތެރޭގަ ބީހިލަން މަށާއެކީ. ހުރިހާ ކަމެއް ވެސް ވާނީ ރަނގަޅަށް ދޯ. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް. So, we'll see. އަޅުގަނޑުގެ ފިއުޗާގަ ވާނީ ކިހިނެއްތޯ. ބީޗަށް ހިނގާ އޭނަ ލާންދެން ދޯ. ބައި. ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަ. ވިނަފާއެތާ ކަމަކަށް. ވަރަށް ބައިވަރު އުއްމީދާއެކީ ތިޔައީ. މިފަހަރު އަދި ނޫނެކޭ ބުންޏަސް މަސައްކަތް ކުރައްޗޭ އިނގޭ ލަވަ ކިޔުމަށް. އަސްލު ލަވައެއް ނުކިޔޭ އިނގޭ. ވަރަށް ސަޅިވާނެ ލިޕްސިންކް ކަމެއް ކުރަން. މިހާރު ކިޑޭ އެބަޖެހޭ ވިސްނާން ދޯ. ދުނިޔެމަތީ ކަންތައްތައް ހިނގާ ގޮތާ ދޭތެރޭގަ. ތި ބުނީކީ ނަސޭހަތެއް ހުއްޓާލާ މިހާރު. रिश्ते में हम तुम्हारे बाप हैं। नाम है शहंशाह। އަނެއްކާވެސް ޝޯއަށް މަރުޙަބާ. ކުރިއަށް މިދަނީ މާލެ ސިޓީ އޮޑިޝަންގެ ފުރަތަމަ ދުވަސް. މާލެ ސިޓީ، ކާރޫބާރު ބޮޑު ސިޓީއެއް. އެކްސިޑެންޓެއް ވުމުގެ ފުރުސަތު އޮތީ ހަމައެކަނި މަގުމަތީގައެއް ނޫން. ޖަޖަސް ރޫމްގަވެސް އެކްސިޑެންޓެއް ހިނގާ. ކިހިނެއް ހަދަން ދޯ؟ އޮތަލޫނަ ރައިބީނަ. ކޮބާ އަފްނާން؟ މިއީ ލައިޝް ގޮވާ. ހަލޯ. ލައިޝް. އަހަންނަށް މިގަޑީގެ ލައިޝްއަށް ވުރެ ބޮޑަށް އަފްނާން. ކިހިނެއް ވެފަ ތިހިރީ؟ ކިހިނެއްތަ ވީ އަސްލު ކިޔާބަ؟ ވައި ދަ މުންޑު؟ ވީގޮތަކީ ރައިބީނާ. ލައިޝް, how are you? Fine. ބަލާބަ ޓޯލްކަން. ހަމަ އަހަންނެކޭ. އެއްފަދަ. އެއްފަދަ. ޒާރާ އަޅެ ގޮސް ހުއްޓިލަބަ ޕްލީޒް. އެއްވަރަށް. ހަމަ އެއްވަރެއްގެ. ހަމަ އެއްވަރެއް. އަޅެ އޭނަ ތެދުވެބަ. So tiny. ނޭނގެ އަހަރެން އަބަދު ޒާރާ އެހާ ކުރުކޮށް. Look at him. Oh my God. ހީވަނީ ކުޑަކުއްޖެއްހެން ދޯ؟ ދޯ؟ ބޭބީ. ކިހިނެއް ވަނީ؟ ހާދަ ދިގޭ. ޖޫސް ނުބޯތި މީގެ ފަހުން އިނގޭ. ޝޫޓިން އޮންނަ ދުވަސް. ފެނުނީ އެކްޓަރެއްގެ ހައިސިއްޔަތުން. މިހާރު ތިހިރީ ލަވަކިޔުންތެރިއެއްގެ ހައިސިއްޔަތުން. މި ރާއްޖޭގެ މަޝްހޫރު ލަވަކިޔުންތެރިޔާ ސޮފޫރާ ޚަލީލް، ކިޑި ކިޔަނީ ސޮފުއްތަ، ސޮފުއްތަގެ ދަރިފުޅު. ސިންގިން އެންވަޔަރަމަންޓެއްގަ ދޯ ބޮޑަށް މި އުޅެފަ މިހާރު ބޮޑުވެފަ މިހިރީ. މަންމަ ލަވަ ކިޔާތަން އަބަދުވެސް ފެނިގެން ދެން އަބަދުވެސް އިންސްޕަޔަރ ވެ މަންމަގެ ފަރާތުން ލަވަ ކިޔަން. މަންމަ ތިއްތައްތަމެން މި ފެމިލީއަކީ ލަވަ ކިޔާ ފެމިލީއެއް ވީމަ އަބަދުވެސް ބޭނުންވޭ ޑްރީމް އެންމެ ބޮޑަށް ހަގީގަތަކަށް ހެދެން އޮތް އެންމެ ބޮޑު ޕްލެޓްފޯމް، އެންމެ ރަނގަޅު ޕްލެޓްފޯމް ގޮތުގަ އައިޑޮލް ފެންނާތީ އައިޑޮލްގަ ބައިވެރިވި. މިދިޔަ އަހަރުވެސް ބައިވެރިވާން ލައިޝް ހުރީ އަސްލު. ހަމަ ނީ ސާޖަރީ ހަދާ އޭގެ ސަބަބުން 6-9 މަންތްސް ވަރު ލައިފްގެ ގެއްލިގެން ދިޔަ. ހަމަ އެއްވެސް ކަމެއް ނުކޮށް ބެޑް ރެސްޓްގަ އެއްޗެހި. މިފަހަރު މި ލިބުނު އޮޕޮޗުނިޓީގަ ހިފައިގެން ވީހާވެސް ކުރިއަކަށް ދެވޭތޯ މި ބަލަނީ. ނީ އިންޖަރީ ވެގެން ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ގާތްގަނޑަކަށް 6 ނޫނީ 8 މަންތްސް ވަރު އޮޕަރޭޝަން ކޮށްގެން ހަމަ ހޮސްޕިޓަލުގަ އޮންނަން ޖެހުނު. ދެން އޭގެ ތެރޭ އިންފެކްޝަން ފިލުވާލެވޭ ޑިބްރައިޑްމަންޓް ސަރޖަރީސް، ފައިވް ސަރޖަރީސް ފައިގަ ކުރާއިރު އިމޯޝަނަލީ ވެސް މީހާ އިންނާނެ ހަމަ ފިޒިކަލީ ހަމަ އެ ޕެއިން އިމޯޝަނަލީ އައިސް ވަރަށް ބޮޑަށް ޑިޕްރެޝަން ވެސް ގޮއްސަ. ލައިޝް ހަމަ ދެން ވަރަށް ހިތްވަރު ދެން ހަމަ ރަނގަޅުވާނެ ދަރިފުޅާ ނުވިސްނާށޭ އަދި ހިނގޭނެ. އަޅުގަނޑުގެ ކޮންމެ ކަމެއްގަ ވެސް ސޮފުގެ ހުރިހާ އެއްޗެކޭ ދަރިފުޅު. ބުނެލަން ބޭނުންވަނީ އެއްވެސް ކަމަކީ ލައިފްގަ ނުވާނެ ކަމެއް ނޫނޭ. ހަމަ for the time being you have to be strong, in the end the result will be ހަމަ ފްރޫޓްފުލް. Please sing. ހުރިކަންތަކާ ދުރުވާށޭ ޑަރް، ބުރިކަށި މަތިން ބާލާށޭ ބަރް. ހުރިހާ ކުދިން ކަމުވާނެ މަރް، ފުރިހަމަ އައިސްފާވޭ ޚަބަރް. ހުރިކަންތަކާ ދުރުވާށޭ ޑަރް. ވިނަފާއެތާ ކަމަކަށް އެނގޭ، ގިނަ ފާއިދާ ވޭގާ ޚަބަރާ. ވިނަފާ އެތާ ކަމަކަށް އެނގޭ، ގިނަ ފާއިދާ ވޭގާ ޚަބަރް. މިނަކާ ނުލާ ކައިހުސް ކުރޭ. ސިނަ އެކަތަޔާ ދަގަނޑާ ދަބަރު. ވަރަށް ރީތި. Thank you. I like it. This is amazing. ހަމަ ވަރަށް ދުވަސްކޮށްފަ ކިރިއްތަ މި ފެނުނީ ލައިސް ތިހެން ލަވަ ކިޔާތަން. And I'm so happy to see that. Ah, I feel old. މަ ކުޑަކޮށް އިމޯޝަނަލް ވެއްޖެ އަސްލު. ހާދަ ސޫތިން އަޑު، ހާދަ އަޑު ހާދަ ފަސޭހަ ނޯޓްތަކާ އެއްޗެހި ގޮސް. އަހަރެން ސިތާރާ ދޯ އަސްލު ވޮއިސް ކޮންޓްރޯލް އާ އެއްޗެހި ތިހާ ކޮންޓްރޯލްޑް، ތިހާ ކާމްކޮށް، ތިހާ ފީލްގަ ކިޔާލީމަ އަދި މިހާ ހިސާބަށް އައިރު ތިވަރަށް ކިޔަންޏާމު އަދި ކުރިއަށް އޮތްތާގަ ކިހާ ހިސާބަކަށް ދެވޭނެ ބާއޭ ދޯ. ވަރަށް ސަޅި. Thank you. ލައިޝް، އަހަރެން ނުބުނާނެ އެއްވެސް އެއްޗެއް، އިތުރަށް ބުނާނެ އެއްވެސް އެއްޗެއް ނެތް. Yes. Yes. This is the easiest yes I've said for a while. This is the easiest. Congratulations. Little Laish, not so little anymore. ކުދިން ވާނެ މަރު ފުރިހަމަ އިސްފާވޭ ޚަބަރު ހުރި ކަންތަކާ ނުމެވާށޭ ޑަރު ފުރިހަމަ އިސްފާވޭ ޚަބަރު. ޓާގެޓަކީ ބެލުންތެރިންނަށް ޖަޖަސް ހިތްހަމަޖެހޭ ޕަރފޯމަންސްތަކެއް ދެމުން މީތީގެ ވެލިއު ހިފެހެއްޓުން. ލައިސްއެކޭ އެއްގޮތަށް ކޮންމެ ބައިވެރިޔަކަށްވެސް މި ޓިކެޓް ވަރަށް މުހިއްމު. އެހެންނަމަވެސް މީ ކޮންމެ ބައިވެރިޔަކަށް ލިބޭނެ ނަސީބެއް ނޫން. ތި ހަނދާން ފޮހެވޭތޯ ބެލިޔަސް އިތުރަށް އަދި އޮބްހުރި އިރާދަކުރެއްވިޔާ ފިއުޗާ އަދި ކޮއެ. But for now, I'm gonna say it's a no from me. އެކުގަ ވާން ބޭނުމެއް ވަކިވާކަށް ނޭދެ. It's a no from me. ރޭދުވާ ހޭދަވީ ތިޔަ މަލުން. ކުޑަކޮށް އައިޑެންޓިފައި ކުރަން ވެސް އެބަ އުނދަގޫވޭ އެއްބައި ތަންތަން ކުޑަކޮށް ނޭނގެ. އިޙްތިރާމެއް ނެތި ތޯވެ މި ދިފާ. އަސްލު ލަވައެއް ނުކިޔޭ އިނގޭ. ވަރަށް ސަޅިވާނެ ލިޕްސިންކް ކަމެއް ކުރަން. ލަވަޔަކަށް އެކްޓް ކޮށްލަން ލިބިއްޖެ އެކަހަލަ ކަމެއް ކުރަން ވަރަށް ސަޅިވާނެ. ވަރަށް ބައިވަރު އުއްމީދާއެކީ ތިއައީ. އުއްމީދު ކުރާތި ރަނގަޅު ކަންތައްތަކެއް. އެކަމް މިފަހަރު އަދި ނޫނެކޭ ބުންޏަސް މަސައްކަތް ކުރައްޗޭ އިނގޭ ލަވަ ކިޔުމަށް. ދެން ވަރަށް ދެރަވެއްޖެ ދޯ އަސްލު މިރޭ މިގޮތަށް ވީމަ. އަޅުގަނޑު ކިޔަނީ ޢަބްދުﷲ މުނާޒް. ދެން އުފަންވީ ހދ. ވައިކަރަދޫއަށް. ދެން އަނެއްހެން މަސައްކަތެއް ނުއެއް ކުރަން. ދެން ގިޓާ ކުޅެން. ޖޭމް އެހެން ކުރަން ރައްޓެހިންނާއެކީ. ކާމިޔާބަށް އަތް ނެގީމޭ ދިރިއުޅުމުގެ ސިލްސިލާ. ދެން ކެރަމް ވެސް ކުޅެން ވަރަށް. މިހެން ގޭތެރޭ ހުސްކޮށް އުޅޭ ގަޑިތައް އުޅެން. ކެރަމް ކުޅެން ފެށުނީ ސްކޫލްގަ އުޅުންއިރު އެއީ ގްރޭޑް 9ގަ އުޅެނިކޮށް އިންޓަ ސްކޫލަށް ކުޅެން ފެއްޓީ. ސިންގަލްކޮށް ހޯދުން ތިންވަނަ، ޑަބަލްސްއިން ވެސް ހޯދުން ތިންވަނަ. ދެން ގައުމީ ޓީމަށް ހޮވުނު އެކަމު ވިނިގިޖެ ޗޭންޖްވި ފަހަކުން ނުއެއް ދަން މާލެ. އެހެންވެ ހުއްޓުނީ ކުޅުން. ލަވަ ކިޔަން އިންޓްރެސްޓް އުފެދުނީ ކުރީއްސުރެސް ބޭބެމެން ގިޓާ ކުޅޭނެ. އޭރު ދެން އަނެއްހެން މާބޮޑަކަށް ލަވައެއް ކިޔަން ނޫޅެން. ދެން ގިޓާ ކުޅެން އުޅޭނެ. މިދިޔަ ދެ ސީޒަންގައިސް ފުރަތަމަ ސީޒަންގަ ބައިވެރިވިން އެކަމު ނުއެއް ހޮވުނު. ދެން އުއްމީދު ކުރަނީ މިފަހަރުގެ އައިޑޮލްއަކީ މުނާޒް ކަމަށް. ކިހިނެއްތަ މި ވަނީ ދޯ؟ ތީ މުޅި ރާއްޖޭގެ އެންމެ މޮޅުތަ ކެރަމް؟ އެންމެ މޮޅެއް ނޫން. އެ ގެނެ ގެނެ އަހަންނަށް. އޭ، މީހުން އެ ކުޅެނީ އެހެން ގޮތަކަށް ރޭ. އޭ، މީ އަނެކައްޗެއް މަޑުކޮށްބެ ޒާރާ. ޕްރޯ އަދި ޒާރާ ވަރަށް މީ. އޭ، މަޑުކުރ، މާގޭ، މާގޭ އެއް ޝޮޓު. ނުވެއްޓޭ، ނުވެއްޓޭ. މާގޭ ކުޅެން ޖެހެނީ. މާ ނުދޭނެ މަ ފޮއްޗެއް. މާގޭ ނޭރުވަން. މުނާޒް އަނެއްހެން ކެރަމް ކުޅުވަނެ. އެ މި ސްޕިންތަކާ އެއްޗެހި. ޓަޗު ނާންނާތީ. މުނާޒް އަހަރެން ވެސް އެބަ މީ އަނެއް ފިލާ ފޮތި ގެންގުޅުންނަމަ ތަންކޮޅެއް ރަނގަޅުވީހެން މުނާޒް. ފިލާ ފޮތި؟ އޭ ތަންކޮޅެއް މި ތި ރޭންޖް ތަންކޮޅެއް ހައިވާނެ ފިލާ ފޮތި މިސާލެއް ގެންގުޅުން. ކުޅެ ފަޅަމަ. ފަޅަ. ޖާނަށާ ހިތާ ވާ މި އުދާހުން، ފާގަތިކަން ލިބޭ ފާވި ގާތުން، ރިހި ފޭރާމުން ޒީނަތް ކުރަމުން، ރިހި ފޭރާމުން ޒީނަތް ކުރަމުން، އާރޯކަން ލިބިފާވާ ގާތުން، ހަނދު ނާރާނަމަ ހަނދު އެކުރާ ނަލަ، ނަލާލި ކޮން ގޮތަކުންތަ ކުރާނީ؟ ފޯރާތީއޭ ނޫރުގެ އަލިކަން، އާލާވީ މަގުގާ ހުރި ނަލަކަން، ރިހި ފޭރާމުން ޒީނަތް ކުރަމުން، ރިހި ފޭރާމުން ޒީނަތް ކުރަމުން، އާރޯކަން ލިބިފާ ވާ ގާތުން، ހަނދު ނާރާނަމަ ހަނދު އެކުރާ ނަލަ، ނަލާލި ކޮން ގޮތަކުންތަ ކުރާނީ؟ އޯކޭ. މުނާޒް. އަބަ. ކޮމެންޓް ކޮށްލާނެ. ބައެއް ތަންތަންކޮޅު މުނާޒް ކިޔާލާއިރު ހީވޭ އަނެއް ވާހަކައަކީ ރާއްޖޭގެ ލަވަ ކިޔާ މީހުން އެއްވެސް މީހަކު ކިޔާ ގޮތާ ހިލާފަށް ވާހަކަ އަމިއްލަ މުޅިން އާ އެއްޗެއް އިންނަހެން ހީވޭ މުނާޒް. ތެންކް ޔޫ. އެކަހަލަ ކޮންމެސް ފީލެއް ވޭ. އަހަންނާ ޖީވެ މޯތި. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު އިބްރާހިމް. އައްމަޑޭ ހާދަ ފަލައޭ. Oh my God! ތި ބުނީ ވަރަށް އިށީނދެ، އިށީނދެ، ދަނީތަ، ދަނީތަ؟ ވަރަށް ޑައެޓް ކުރޭ އަދި. އެ ވާހަކައެއް ނޫނޭ. ލަވަ ކިޔުމާ ބެހޭ ގޮތުން. It's a no from me. You said it? What? މަ ފަލޭ ބުނީމަ. ރަނގަޅު. ޒާތީ ވާނެ ދޯ ބުނި އެއްޗެކޭ. އޯކޭ، އޯކޭ. މިހާރު ވަރަށް ރަނގަޅު އެއްޗެއް ފާހަގަކުރި. ހުރޭ ތަފާތެއް. އަޑު ނީވޭ ދޯ އައްފާން. އާންމުކޮށް އަޑު ނީވޭ ސްޓައިލެއް ހުރޭ. އަހަންނަށް ފާހަގަކުރެވުނު އެއްޗަކީ ވަރަށް އަޑުއަހާލަން ފަސޭހަ އިނގޭ. އެހެން ވަރަށް ސަޅި ހަމަ. You are singing ހަމަ your own way. You own the song ދޯ. ވަރަށް ސަޅި. ތެންކް ޔޫ. އެހެންވީމާ ހަތަރު މީހުން އެއްފަހަރާ. ޔެސް. ޔެސް. ޖަޖުން ޕެނަލްގަ ތިބެނީ އެ އުނޫޝާ، ދެން ހުންނަނީ އައްފާން، ދެން އަލަށް އައި މީހެއް ޒާރާ. ޒާރާ ދޯ؟ އެކަކުގެ ނަން ނޭނގެ. ދެން އިންނާނީ އައްމަޑޭ، ކުޑި، ކިޑި. ދެން ހުރި މީހާ ނަން ހަނދާން ނެތިއްޖެ. މިހާރު އެއް ޖަޖުގެ ނަން ނޭނގެ. އެއްކެ އަލަށް އައިންނު. ފާތިމަތު ޒާރާ. ފާތިމަތު ޒާރާ. އާމިނަތު ޒާރާ. ލަވަކިޔުމުގެ ދާއިރާއިން މަޑުކުރި ޗާރ ހަނދާން ކުރަނީ ބުނި އެއްޗެއް. ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަ. އެބަޖެހޭ ވިސްނާން ދޯ. ދުނިޔެމަތީ ކަންތައްތައް ހިނގާ ގޮތާ ދޭތެރޭގަ. ތި ބުނީކީ ނަސޭހަތެއް. ހުއްޓާލާ މިހާރު. रिश्ते में हम तुम्हारे बाप हैं। नाम है शहंशाह। ގަސްގަނޑު ތެރޭގަ ފިލާ މަ އޮތީމޭ. ކިތައް އަހަރު ޗެމްޕިއަނޭ ބުނީ؟ ބައެއް ބައިވެރިން ކޮންމެ ކަމެއްވެސް ނަގަނީ ޕޮޒިޓިވްކޮށް. މި އޮޑިޝަންގެ ކަންކަން އެންމެ ޕޮޒިޓިވްކޮށް ނެގި އެއް ބައިވެރިޔަކީ އަޅުގަނޑުގެ ނަމަކީ ހުސްނީ މުބާރިކު. އަޅުގަނޑުގެ އުމުރުން މިހާ މި 20 ވަނަ އަހަރު. އާންމުކޮށް ދެން ކުރަނީ އެއްކަ މި ލަވަ ކިޔުން ދޯ. އޭގެ އިތުރުން ދެން ކައުންސިލިން ވާހަކައަކީ މީހުންނަށް ދޭހިތްވަނީ އަބަދުވެސް. އެންމެ ގިނައިން ހަމަ މި ކައުންސިލިން ދޭފަ ހުންނާނީ ލޯބީގެ ކަންތައްތަކުގަ. ސިންގަލްކޮށް އަސްލު މިހާރު ހުންނަނީ މި އެއްކަ ލައިފްއަށް އައި އަންހެން ކުއްޖެއް ސަބަބުން ވާހަކައަކީ މުޅިން މީހާ ހަލާކުވީ ދޯ. އެހެންވެ ދެން އިތުރަށް ބޭނުމެއް ނޫން އެހާ އަވަހަށް އަންހެނެއްގެ ވައިގަ ޖެހިގެން އަނެއްކާ ހަލާކުވެގެން ދާކަށް. ގޯލްޑަން ޓިކެޓު ހަމަ ލިބޭނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ. ކަޑަ. ހާއި. ހާއި. ކޮން ނަމެއް ކިޔަނީ؟ ހުސްނީ މުބާރަކް. އޯ. މިބުނީ އަނެއްހެން ހަމަ އަސްލު ނަން ބުނަން، މަޖާ ނަމެއް. އަސްލު ނަމޭ މިއަކީ. މިއަކީ. އަސްލު ނަމޭ މި ބުނީ. އައިޑީ ކާޑު ބަލަން ބޭނުން؟ އާ، ބޭނުން ބަލަން. އާ، ދައްކަން ބޭ. ތިހެން ބުނީމަ ދޯ ބޭނުންވާން ބަލަން. އެންމެން ވާނެ ބަލާލަން ހެމެ. ހުސްނީ މުބާރަކް. ހޮލިޑޭ ވިލެޖް. ހާދަ ކުމުންދު. ދައްކާ، ދައްކާ ބަލަން. ހުސްނީ މުބާރަކް. ސަޅި ނަމެއް ތީނި ދޯ. އެހެންވެ، ދައުރު ނިންމާ ދޯ ތިއުޅެނީ އައިޑޮލްއަށް. އައިޑޮލް ކޮންމެސް ކަމެއް ކުރަން ވާނު ދޯ. އައްފާން. ކޮންއިރަކު އިސްތިއުފާ ދެނީ؟ ލައްކަ ދުވަސް ވެއްޖެ ނޭނގޭތަ؟ ވަރަށް ސަޅި ރާގެއް ތި އިންނަނީ. ހާދަ ރާގެއް. ވަރަށް ފައްކާ ރާގެއް. ސަޅި ދޯ. ބައްޕަ ކިޔަނީ މުބާރަކްތަ؟ ބައްޕަ ކިޔަނީ އަހުމަދު ރަޝީދު. އިނގިއްޖެ. ކަޑަ. ދެން ކިހިނެއް އެ ނަމެއް މުބާރިކް؟ އެ ހަމަ މުބާރިކް. ބައްޕަ މަންމަ ލޯބިވެގެން ކިޔާ ނަމެއް މަރަށް ހީވަނީ. މުބާރިކް. ނިކްނޭމަކީ؟ ނިކްނޭމް ވަރަށް ބައިވަރު ނަންނަން ކިޔައޭ. އެންމެ ސަޅި ނަން. އެންމެ ސަޅި ނަން ވަރަށް ބައިވަރު. ސަޅި ތިނެއް، ސަޅި ތިނެއް. ސަޅި ތިނެއް. ޓޮޕް ތްރީ. ދުނބާ މުބައްޓެ ކިޔާނެ ދޯ. މުބައްޓެ. ކީއް ކުރަނީ؟ ތަފާތު ކަންތައްތައް އަބަދުސް ކުރާ ހިތްވަނީ ދޯ. މިސާލަކަށް ކައުންސިލުން ދިނުން. ކައުންސިލިން ދޯ މީހުންނަށް ނަސޭހަތް ދީ. އަޅެ ނަސޭހަތެއް ދީބަ. އަސްލު މަބުނި ކީއްވެތަ ކިޑި ތިހިން ތޯޅަނީ ބޮލުގަ ފާޑު ފާޑު ކުލަ ޖައްސަ. ތީ ނަސޭހަތެއް ނޫނޭ. ނަސޭހަތް ދެވޭނެ ފުރަތަމަ އޭތި ކިޔާދީފަ. ކިޔާބަ، ކިޔާބަ. އޯކޭ. އަޑު ފުރަތަމަ އަންނަ ގޮތަކަށް ނަސޭހަތް ދިނީ ނޭނގޭނެ ކޮންކަމަކާ ކަމެއް ދޯ. ކުރިޔަށް ގެންދޭ. އަސްލު މިހާރު ކިޑި އެބަޖެހޭ ވިސްނާން ދޯ. ދުނިޔެމަތީ ކަންތައްތައް ހިނގާ ގޮތާ ދޭތެރޭގަ ވެސް. މި ތިއުޅުން ދޫކޮށްލާފަ ތަންކޮޅެއް ރަނގަޅަށް އުޅެން އަޅުގަނޑަށް ފެންނަނީ ދޯ. ކިހިނެއް އެނގެނީ؟ ކިހިނެއް އުޅޭ މީހެއްކަން މި އަންނަ ގޮތެއް އައިސް ޖަޖް ކުރީތި ކަމަކު މީ މައްސަލައެކޭ ރާއްޖޭގެ. މިހާރު ހަމަ ވާހަކަ ބަލާލާފަ. Don't judge the book by its cover, my dear. އެހެން ނަހަދާ. އެ އެއްގޮތަކަސް ކަމުދާ ކަމެއް ނޫން. މިހާރު ބަލާލާފަ އެނގޭނެ ދޯ. މިހާރު ކާކު ކައުންސިލް މި ދެނީ؟ ކައުންސިލް. ވަރަށް ހަމަ އެއްގޮތަކަސް ނޭނގެ މި ބަދަލުވި ގޮތެއް. ކިޑި. މީހަކާ ދިމާ ބަލާ ނުބުނާތީ ހަޑިކޮށް އުޅޭ މީހެކޭ. ފުރަތަމަ އެމީހާގެ ފަތިފުށް ބަލާލާ ކިހިނެއްތޯ ލައިފްގަ އުޅެނީ ބަލާލާ ހާލު އަހުވާލު ބަލާލާ ފުރަތަމަ އެއްގޮތަކަސް ތިހެން ބުނާކަށް. ކިޑި ބުނީނުންތަ މަ ކައިރި. ނުބުނާ ތިހެން ވާހަކަ. ބުނީމަ ދޯ މަ ބުނޭ. ނަސޭހަތެއް ދޭށޭ. އެހެންނޫނަމަ މަންމަޑޭ އަދި މަ ބުނާނެ. އެކަމް ތި ބުނީކީ ނަސޭހަތެއް. ހުއްޓާލާ މިހާރު. ރުޅިއަންނާނެ. ހުއްޓައެއް ނުލާނެ. މަވެސް ބޭނުމެއް ނޫނޭ ދެން ކިޑިއަށް ނަސޭހަތެއް ދޭކަށް ވެސް. އަޑު ނާހާ. ތިވަރު މީހުންނަކަށް ނަސޭހަތެއް ނުދެވޭނެ. ލަވަ ކިޔުން އެއީ ޓެލެންޓެއްތަ؟ ވެދާނެ ފަހަރެއްގަ އެހެން ކަމެއް އެހެން. އައްދެ ޔަގީނެއް ނޫން. ކޮން ކަހަލަ ލަވައެއްތަ ކިޔަނީ؟ ދިވެހި ދޯ؟ ހުސްނީ މުބާރަކްގެ ލަވައެއް އަހަން. ތި ދޭހިތްވެސް މަ ފޮރުވާނަން ކަނެއް މި ހިތަށްޓަކާ ދޭތޯ އެދޭ ލޯތްބެއް ހިތުން ދޭތޯ ހިތުން ދޭތޯ ހިތުން ދޭތޯ ހިތުން ދޭތޯ. ޕަރީ ލޯބިން ބެލީމާ އެރޭ ހުވަފެން ތެރޭގަ ޖަރީ ދުނިޔެއިން އުފާވާ އަރާމު ދިނޭ ނިދީގަ މިރޭ ހޭލާ މަ ހުންނާނަން މަށާއެކުގަ ނިދާލާތޯ އެދޭ ލޯތްބެއް ހިތުން ދޭތޯ ހިތުން ދޭތޯ ހިތުން ދޭތޯ ހިތުން ދޭތޯ. އޭ ހިތުން ދޭތޯ ދޯ؟ ހިތުން ނޫން. ހިތުން. ހިތުން މަށަށް އަޑުއިވެނީ. ހިތުން. ހިތުން ދޭތޯ. އެ އަޑު އަހާ މީހުންނަށް އަޑު އިވިދާނެ ދޯ އެކަން އަހަން ކިޔާ ކިޔަން އަހަންނަކަށް. ކަޑަ. ވަރަށް ވަރަށް ސަޅި. ބުނީމަ ޓެލެންޓް ހުރިކަމަށް ޔަގީނެއް ނޫނޭ. ހަމަ ރަނގަޅަށް ތި ހީވި. ލަވަ ކިޔުމުގެ ޓެލެންޓެއް ނެތް. ޔޯ ސިނގިންއަށް އަދި ބުނެވޭނެ ހަމަ. އެހެންދޯ؟ ވަރަށް ހެޕީ. ދެން ކޮންމެސް އެހެން ގޮތެއް ހޯދާނީ. އޯކޭ ހުސްނީ، އެހެންވީމަ ހަތަރު ކުދިން ވެސް މި ބުނަނީ ނޫނެކޭ. ދެން ދާންވީތަ؟ އާދެ، ސަލާމް ކޮށްލާ. ސަލާމް ކޮށްލާ. މަޑުކުރޭ، އެހެންވެއްޖެ އައްމަޑޭއަށް ފުރަތަމަ. އަޅެ ބޭ، ނޮޓް ފެއާ. އައްމަޑޭ ފޭވަރިޓް ޖަޖް ތަ؟ އާ، ޔަގީނެއްނު. ޔަގީނެއްނު. Very nice to meet you. Okay. Thank you. ކަޑަވީ. ވަރަށް ކަޑަވީ. އެތެރެ ވަރަށް ސަޅި ދެން ދޯ. ހަތަރު ޖަޖުން ވެސް ނޯއޭ ބުނީ. މިފަހަރު ދެން ނޯ މި ލިބުނީ. ކަމަށް ހަމަ ސަޅި މަގޭ ދޯ. މަރަން ގަބޫލު ކުރޭ ލައިފްގަ ދިމާވާ ހުރިހާ ކަމެއް ރަނގަޅަކަށް ނުދާނެކަން ދޯ. މާ ބަރާބަރު އެހެންވީމަ. ލަވަ ކިޔޭތަ؟ ލަވަ ވެސް ކިޔޭ. ފުޓުބޯޅަ ވެސް ކުޅެވޭނެ ދޯ. ކައުންސިލިން ދީބަ. އަހަރެން ވަރަށް މޮޅުވާނެ ކައުންސިލިން ދޭން. ކާކަށް ދޭން މި ކައުންސިލިން؟ ކިޑީ ތައްޓެއް ވެސް ދެވިދާނެ، ޒާރާއަށް ވެސް ދެވިދާނެ. ކިޑީއަށް ދޭވި. ގުޑް ލަކް އެންމެންނަށްވެސް މިބުނި ބައިވެރިވާ. ހުސްނީ މުބާރަކްގެ ކައުންސިލިންގެ ސަބަބުން ބައިވެރިންނަށް އިތުރު ދިރުމެއް ގެނުވައިފި، ހިތްތަކަށް ވެސް ދިރުމެއް ގެނުވައިފި. އޮޑިޝަން ސަރަހައްދު ލޯބީގެ މާހައުލަކަށް ބަދަލުވެއްޖެ. އަޅުގަނޑު ނަމަކީ ނައުޝާދު އަބްދުލް ލަތީފް. ދެން އާއްމުކޮށް އެންމެން ވެސް ކިޔާ އުޅެނީ ޒާރޭ. ރުޅިއަންނާނެ ހަމަ ގައިމު. އަބަދުވެސް މި ހެވިފަ އިންނަ. ދެން ބައެއް މީހުން ހަމަ ބުނޭ ވަރަށް ރޮމޭންޓިކް މީހެކޭ. ރައްޓެހިވެފަ އިންނާނެ ތިނެއް ކަންނޭ. އާ، ތިނެއް. ދެން އަނެއް އެންމެ ގިނަ ދުވަހު އުޅެފަ އިންނާނީ 3 އަހަރު ކަންނޭ. ބޮޑަށް ހަނދާން ވާ. އުއްމީދު ހަމަ ކުރަނީ ހަމަ ވަރަށް ރަނގަޅުވާނެ ކަމަށް. އެއީ ވަރަށް އިތުބާރާ އެއްކޮށް މިއައީ އަސްލު. ރޫޅާ އެޅޭތަ ނޫނީ ފަޅާތަ ލެވެނީ؟ ކޮންމެސް އެކައްޗެއް ޗޫސް ކުރެވެން އިންނަނީ. ރޫޅާ އެޅޭ ނޫނީ ފަޅާލަ. ރޫޅާ އެޅޭތޯ މަސައްކަތް ކޮށްލަބަ އަޅެ ޒާރޭ. ޖާނޭ ދޫވެ ޖާން ހީލީމާ ގުރުބާން އޭ ޔާރާ ތި ހޯދާ ރާނީ އާދޭ ދެން ވެސް ދާން. ރުއްސާލީހޭ ޚިޔާލު ބަލާ ވާނެޔޭ ބޭޤަރާރު މޫނު އަނބުރާލާފާ ލޯބިން އާދޭ ކުރީމޭ އިންތިޒާރު. ޖާނޭ ދޫވެ ޖާން ހީލީމާ ގުރުބާން އަޅޭ ޔާރާ ތި ހޯދާ ރާނީ އާދޭ ދެން ވެސް ދާން. އޯކޭ. ޒާރޭ ހަމަ ސީދާ ޕަރފޯމަރެއް ދޯ. ޒާރާގެ ފަރާތުން ޒަރޭ އިނގޭ. ވަރަށް ސަޅި އިނގޭ. މުޅި އެނަޖީ ވެސް ވަރަށް ސަޅި. ތެންކް ޔޫ. ވަރަށް ކޮންފިޑެންޓް. އެބަހުރި ރަނގަޅު ކޮށްލަން ޖެހޭ ކުދި ކުދި ތަންތަންކޮޅު ދޯ. އެކަމަ އޯވަރޯލް އަހަންނަށް ވަރަށް ސަޅި އިނގޭ. ތެންކް ޔޫ. ޒަރޭ، ތީ އަހަރު މި ބޭނުންވާ ޓެލެންޓަކީ. ތެންކް ޔޫ. މި ބޭނުންވާ ކޮންޓެސްޓަންޓް މިއޮން އައިނު އަދި ކިރިޔާ. އާންމުކޮށް ވާގޮތަކީ ލަވަ ކިޔަންޏާ ޕްރެޒެންޓެއް ނުކުރެވޭ. ޕްރެޒެންޓް ކޮށްފިއްޔާ؟ ލަވައެއް ނުކިޔޭ. ދެން އަހަރު އޮންނަނީ، ދެން ކިހިނެއް ހަދާނެ ދޯ؟ ތި ފުލް ޕެކޭޖް. So happy to see you. ޒަރޭ، ކުރިއަށް އިންނަ 15 ވަރަކަށް ސިކުންތަކީ ސްޕީޗްލެސް ކިޔާ ފިލްމެއްގެ މަންޒަރު. ވަރަށް ބައިވަރު އެއްޗިހި. ކޮމެންޓް ނިމުނީ. އައްމަޑޭ ބުންޏަކަސް އެއީ ތެދެއް. ޕަރފޯމިން ތީނދީ ސޯތޭކަ އެނގޭ ތީނދީ ހަމަ ވަރަށް ސަޅި އިނގޭ. ދެން ލަވަ ކިޔުން ހަމަ ވަރަށް ކުޑަކުޑަ ތަންތަންކޮޅު ރަނގަޅު ކޮށްލަނިކޮށް ވަރަށް ސަޅި މީހަކަށް ވާނެ. އެހެންވީމާ. ޔެސް. ޔެސް. Such a lovely ending. ވަރަށް ސަޅި އެނަޖީގެ. ސާބަސް. އެހެންދޯ ވަނީ ޒަރޭ. ބަނޑުންވަނީ އިހުސާސްތައް. އުފާވޭ ވަރަށް. ވަރަށް ދުވަހު ކުރާ އިންތިޒާރު. އޭގާރާތި ހޯދާރާނީ އާދޭ ދެންވެސް ދޯ. އޭގާރާތި ހޯދާރާނީ. މަމި ނަރަނީ. އާދޭ ދެންވެސް ދޯ. ނައުޝާދާއެކު އިތުރު ބައިވެރިންތަކަކަށް ވެސް ޖަޖުންގެ އާބަސް ލިބިއްޖެ. މިސްޓަރ ހުމާ އިޒް ދަ އުފާވެއްޖެ ހައުސް. އަނެއްކާވެސް އާދެވުނީ. ކޮބާ ބޭނުމަކީ މިތަނަށް އައުމުގެ؟ މި ގޯލްޑެން ޓިކެޓް. ދެން އެއްވެސް ވާހަކަ ދައްކާނެކަން ނެތެއްނު ލަވަ ކިޔަން. އައްފާނުމެންގެޔާ އެގެޔާ އެގޭ ވަޅާ ޖެހިގެން ހުރީ ކިޑީ މެންގޭގެ ބޮޑުގަހޭ. އަހުމަދު އާ ޒާރާޔާ މިކަމާ މެދު ތޮޅެނީއޭ. އައްފާނުމެންގެޔާ އެގެޔާ އެގޭ ވަޅާ. ދޫކޮށްނުދޭ ކައިރީގަ ވާނަމޭ. އަދި ކުޑަކޮށް ހަމަޖެހިލާ އަސްލު ކިޔާލަބަ. އެދެވޭތީ އަދު ހުރެވޭ އެދި މިތުރާ ފެންނަން. ބޭވަފާހޭ ދެން ވާންވީ ރޫހު ބޭނުންވާ އަރާމުދީފާ. ތަސްނީމް ތިން އަސް ލަވަ ކިޔާލީމަ ތަފާތު ފީލެއް އިހުސާސް ކުރެވިއްޖެ. And I'm saying yes. ދެން އެ ލިބުނީ. ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަ. ކިތައް އަހަރު ޗެމްޕިއަނެއް ބުނީ؟ ޔާރަ، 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 ޔާރަ ދީބަލާ. ޔާރަ، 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 ޔާރަ. މަގޭ ވަރަށް ގާތް ރަހުމަތްތެރިން ހަމަ ތިބި ދާއިރާގަ. މަސައްކަތް ކޮށްދެންތަ ޗާންސެއް؟ ދުނިޔެ ރީއްޗޭ މި ލިބުނު އުފަލުން އުދުހިފާދާ އެ ކުލަކޮކާ. ފެނުމުން އުފާވޭ އުނދަގޫ ފިލާދޭ އަބަދަށް މި މާ. ފުރަތަމަ ދުވަހުގެ އޮޑިޝަން ނިމި، ދެވަނަ ދުވަހުގެ މާލެ ސިޓީ އޮޑިޝަންތައް ފެށިއްޖެ. ހިތްގައިމު މާލެ ސިޓީ އެންމެ ބޮޑަށް ރީތިކޮށް، ސާފުކޮށް ބާއްވަދޭނެކަމުގެ ޔަގީންކަން ދެނީ މި ބައިވެރިޔާ. އަޅުގަނޑު ކިޔަނީ އަބްދުﷲ ޞަލާޙް. އަޅުގަނޑުގެ އުމުރަކީ 29 އަހަރު. އަޅުގަނޑުގެ އުފަން ރަށަކީ ބާތޮޅު ގޮއިދޫ. ހެނދުނު ހޭލާ ގޮތަށް އަޅުގަނޑު އޮންނާނީ ކުދިންނާއެކު ސައިބޯލައިގެން ސަކަރާތް ޖަހާލުން. ދެން އޭގެ ފަހުން މަސައްކަތަށް ދާން ރެޑީވާން. އަޅުގަނޑު މިހާރު އަސްލު ދެކޭ ގޮތުގަ އެމީހެއްގެ ތަނެއް ސާފުތާހިރުކޮށް ބެލެހެއްޓުމަކީ އެމީހެއްގެ ޒިންމާއަކަށް ބަލަން ވެއްޖެ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ވެމްކޯގަ. އަޅުގަނޑު ފަހުރުވެރިވަން އަޅުގަނޑު މި ކުރާ މަސައްކަތަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ ޒިންމާއެއް އަޅުގަނޑުގެ މިލްކިއްޔާތެއް ކުންޏަކީ. އައިޑަލްގަ ބައިވެރިވީ އަޅުގަނޑަކީ އެންމެ ކުޑައިރުއްސުރެ ހަމަ ވަރަށް ލަވަ ކިޔާ ހިތްވާ މީހެއް. މިހާރުވެސް ވަރަށް ލަވަ ކިޔާ ހިތްވޭ. ދޫ ނުކުރަން ވެގެން ހަމަ މި ބައިވެރިވަނީ. މިހެން އުޅޭއިރު އަތާތާލާ މިކަހަލަ ކަންތައްތައް ކުރަން. ދެން ވާދިއުމަކީ ވަރަށް ކުރާ ހިތްވާ ކަމެއް. މިފަހަރުވެސް ވާދަމާލާނަން އިރާދަކުރެއްވިއްޔާ. އެތެރޭ ހޯދިފަ ޖަޖަސް ރޫމުގަ. रिश्ते में हम तुम्हारे बाप लगते हैं। नाम है शहंशाह, शहंशाह, शहंशाह। އަޅުގަނޑުގެ ނާންތަ ކިއްކުރުންތޯ ވާގިނެ. ދެން ތިހާ އަހާއިތުން އުޅެންޏާ އަހާ ކީއްވެތަ؟ މިހާރު އަޅުގަނޑު މި ވާދަމުން ވެގެން މި އުޅެނީ. އެހެން ވާދަމުން. އޭ، އަސްލު. ޔެސް. މިހާރު މީގެ މީ ރަނގަޅު ބަޔަކަށް ނުބައި ބަޔަކަށް. ނުބައި ބަޔަކަށް. އަހަރުން މީ ނުބައި. ދެން އަޅުގަނޑު ބަތަލް. ބަތަލް. އަދް ބަތަލް އަމިއްލަ ނަގާ ބަތަލް ބެ. ދެ ބަތަލާއިންނާ. ދެން މޮގެން ބޯޔާ. މީ އަމްރިޝް ޕޫރީ. އަމްރިޝް ޕޫރީ. ގެމްބޯ. ކޮބާތަ މީގެ؟ އާދެވޭ. އަމްރިޝް ޕޫރީ ކީއް ތިކުރަނީ؟ ކިބައޭ މަ މި ހޯދަނީ. އެހާ ދިގެއް ވެސް ނުވާނެ. ވަން، ޓޫ، ތްރީ، ސްޓާޓް، ސަބްމިޓް. ވާ ބޮޑީ ޖީދާ. ދާއި ކޮބާ ހާމިދު؟ ކޮންމެ މޮޅުވީ. އަސްލު އަޅުގަނޑުމެން މި ހިސާބުން އިނޭ ވިން ވެފައޭ. މި ހިސާބު ދިޔަފަ ތިކޮޅުން ދެމި. އަހަރުން ދެމި މީ ލައިން، މި ލައިން. ބޭކާރު ދެމުމެއް މި ދެމުނީ. ސޮރީ. ނިދިފިލުވާ. ޒާރާ ވަރަށް ނިދިއައިސް އިންދާ. އަހަރުމެން ވާ ދަމާ މީހުން ވީމަ ދޯ. Yeah, it was fun. ކޮން ނަމެއްތަ ކިޔަނީ؟ އަބްދުއްލާ ސޮލާހް. ރައްޓެހިން ކިޔަނީ އަސްލު ސޮއްލި. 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 ކުރިއަށް. ފަޅާލަ. ކަސްތޮޅުންނޭ ކަލާ ލޮލުގަވާ ބާރަކުން ހަސްފަހެންނޭ ލޮލާ ދޫމި ބަނދެފާވަނީ ފުން ނަޒަރުގަ ވިޖާދޫގެ ހަންޖަރުތަކުން ޖިސްމު ފޮތިކޮށް ކަލާތާއެ ކަތިލާލަނީ. ކަސްތޮޅުންނޭ ކަލާ ލޮލުގަވާ ބާރަކުން. އޯކޭ، އޯކޭ. ފުންމިމޭގާ ޖަހާ ވިންދު ހަދިޔާވަނީ ދުރުގަ ހުރެ އިސްޖަހާތީ އަނިޔާވަނީ ވާގިދޫ ނުވެ ދެފައި ވެސް މި ކިރިޔާވަނީ ގަސްތުގާ މީ، ގަސްތުގާ މީ، ގަސްތުގާ މީ. އަސްލު ހަމަ ސީރިއަސްކޮށް ތި ކިޔަނީ. ހަމަ އަސްލު އެކަހަލަ ގޮތަކަށް ހަމަ އިންނާނީ. އެކްސްޕްރެޝަން ހަމަ ސަޅި ދޯ. އޯ ނޯ، ތީރެން ވަރަށް ސީރިއަސްކޮށް ހުރެފަ ލަވަ ކިޔަން ފައްޓާތަން ހަމަ ވަރަށް އެހެން މީހަކަށް ބަދަލުވޭ. މާ ބޮޑަށް އިންނަތާ އަހަރުންނަށް ހީވަނީ ހަމަ އަހަރު ހެއްވަން ހެން އުޅެނީ. އެހެން ނާ. ނޫންތަ ހަމަ އަސްލު ސީރިއަސްކޮށް ތި ދެންމެ ތި ކިޔަނީ. ވަރަށް އެންޓަޓެއިނިން އޭ ސޮއްލި. But for this އަދި ކިޑިއަކަށް އެހާ ކަމަކު ނުދޭ. ލަވަޔަކަށް އެކްޓު ކުރުން ހަމަ ހަބޭސް ހަމަ ވަރަށް ސަޅި. އެކަމު ލަވައެއް ނުކިޔޭ. ސޮއްލި ވާނެ އަސްލު ފުރަތަމަ ދިވެހި ސްޓޭންޑްއަޕް ކޮމީޑިއަން. ކޮމެޑީ ތެރެއަށް ވަންނަން ވީ އިނގޭ ހަމަ އަހަރުން ވަރަށް ހިނި އައިސް ދޯ. ފާޅު އަދި. މާ އަދި ވަރަށް ދެރަވޭ ބައެއް އެކްސްޕްރެޝަން. ބުނަން ވާހަކަ. ބުނެބަ. މަގޭ ވަރަށް ގާތް ރަހްމަތްތެރިން ހަމަ އެބަ ތިބި ދާއިރާގަ. މަސައްކަތް ކޮށްދެންތަ ޗާންސެއް؟ ފިލްމް ކުޅެ. ނޫނޭ އަމު. ބޭނުމެއް ނޫނޭ. މިހާރު އަނެއް ހުރިހާ މީހުންވެސް ނޫނެކޭ ދޯ؟ ހުރިހާ މީހުންވެސް ނޫނެކޭ ބުނޭ. ރޮވޭ ހާލު ގިސްލާ މިހާ ދެރަވެފާ. ރޮވޭ ހާލު ގިސްލާ މިހާ ދެރަވެފާ. މަގޭ ހިތް ރޮނީ ވޭނުގާ. ފައި ބިންދައި ގޮއްސަ މީ. ތަދުވަނީ. ވަރަށް ބޮޑަށް ތަދުވޭ. ސޮއްލި. އޭ ވާގަނޑު ހިފައި. ރޮވޭ ހާލު ގިސްލާ މިހާ ދެރަވެފާ. ގިނަ ބައިވެރިން ފާހަގަވެގެން ދަނީ ލިބިފައިވާ ހުނަރާ ފަންނުވެރިކަމުން. ޝާފުލޮލުގެ ފުންކަމާ ވަދެ ކުރާނީ ފުންކަނޑާ ގަޔާވެ ގުންދެ ތުންފަތާ ހިޔާލުގާ ފެހުން މަލާ ހުންނަތާ މާ ހުންނަތާ ވީވަގުތު. ހޯލްޑިން އޭރިއާގަ މި ބައިވެރިޔާ މަގްބޫލުވެފައިވަނީ އޭނާގެ ޖާދުވީ ލޮލުގެ ސަބަބުން. ޖަޖުން އެ ލޮލުގެ ޖާދޫގަ ޖެހިދާނެބާ؟ ނަލަކަން ސިފަވީ ހަނދުވަރު ދިން ރޭރޭގާ. އަޅުގަނޑު ނަމަކީ އައިޝަތު ލަހްފާ. އަޅުގަނޑުގެ އޭޖަކީ 20 އިޔާސް. ލޮލާލޯ ދިމާވާ ގޮތުން ދެން މަގޭ ޖާނު ދޭނަން. ވަރަށް ގިނަ މީހުން ލޮލާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ ދޯ. ދެން ފެނުނީމަވެސް އާދެ ސެލްފީ ނަގަން. ތި ޖަޒުބާތުގާ އުމުރު ދަންދެން. ކުޑައިރުން ސުރެން ވެސް ކްލާސް ކުދިން ވެސް ދައްކާނެ ލޯ ރީތި ވާހަކަ. ދެން ފެންނަ ކޮންމެ ކުއްޖަކު ވެސް އާންމުކޮށް ބުނަނީ ލޯ ރީތި ވާހަކަ. ގޮތުން ދެން މަގޭ ޖާނު ދޭނަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ދިވެއްސެއްތަ ތީ؟ ލައްބަ. އަރަބި ލޮލެއް ތީ؟ ހަމަ ގުދުރަތުން ލިބުނު އެއްޗެއް. ވަރަށް ރީތި ލޯ. ކޮން ނަމެއް ކިޔަނީ؟ ލައްފާ. ލަހޫ ކިތައް އަހަރު؟ ލަހޫ 20 އިޔާސް. ތިދަނީ ސެލްފީ ނަގާންތަ؟ އެ އައިސް އަސްލު ކައިރިން ބަލާލަން. ލަހޫ. ލައްބަ. How are you? އައްޗާ. I'm fine. އެންމެ ގަނޑެއް ނެގޭ. އެ ނަގަނީ ބާސްޓް. ވަރަށް ރީތި. Thank you. I hope you sing. Smile. ލަހޫ. ކޮންތާކު އުޅެނީ؟ ކާށިދޫ ކުއްޖަކާ އިނދެގެން ކާށިދޫގަ އުޅެނީ. I'm from ކާށިދޫ too. I know. އެހެންވީމަ ހިނގާ ލަވައެއް. އެހެންވީމަ ހިނގާ ލަވަ ކިޔަން. Yeah. ހޭ ތި ފުރަތަމަ ނަޒަރުގަ މަ ޖައްސަން ކަލާ، ހިތަށް ދިން އެ ސިގްނަލް ހަނދާން ކޮށްބަލާ. ތި ފުރަތަމަ ނަޒަރުގަ މަ ޖައްސަން ކަލާ، ހިތަށް ދިން އެ ސިގްނަލް ހަނދާން ކޮށްބަލާ. މި ހިތް ކަތިލަމުން ދެން ނުދާށޭ ކަލާ، މަ ބޭނުން އަހަން ލޯބިވޭތޯ ކަލާ. ޔާރާ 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 ހިޔާރާ ދީބަލާ. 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 ވަރަށް ޗާލު މޫވްސް އިނގޭ. Thank you. But the voice އަދި ބައިވަރު މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. Performing and expressions make the song much better and easy to watch and listen to. އެހެންނު. އެކަމް ލަވަ ކިޔުމުގަ އޮއްޓަރުގަނޑު ތަންކޮޅެއް ދަށްކޮށް، އެކަމް ދެން ހުރި ކަންތައްތައް ފުރިހަމަ ރަނގަޅު. އިނގޭ؟ ކޮރިއޮގްރަފީގެ ދާއިރާއިން ކުރިއަށް ދެވިދާނެހެން އަހަންނަށް ހީވަނީ. No singing. ލަވަ ކިޔުމުގެ ދާއިރާއިން ހަމަ އަދި އަހަންނަކަށް ހަމަ އެއްގޮތަކަށްވެސް ނުފެނޭ. އައްފާނަށްވެސް ވަރަށް ސަޅި ޕާފޯމަންސް އިނގޭ. ދެން އަޑުވެސް ވަރަށް ރީތި. ދެން ވަރަށް ކެރޭ. އެކަމް ލަވައެއް ނުކިޔޭ އެހާ ރީތިކޮށް. Okay, let's އެހެންވީމަ ވޯޓް ކޮށްލަމާ. For now, it's a no. I'm very sorry. It's a no from me as well. It's a no from me too. No. Sorry. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮބާ ފޮޓޯ ބަލަން؟ ކޮބާ ދައްކާ ފޮޓޯ؟ އެކޮޅަށް ގޮސް އަހަރުމެންގެ ފޮޓޯ ފޮޓޯ ބަލާނެ ކަންނޭ ކޮންމެހެން. ދައްކާ ފޮޓޯ ބަލަން ބޭނުން. މަ ބުނީ ކިޑީ ނުލާ ދައްކައްޗޭ ފޮޓޯ. ނުސާފު ދެ ފޮޓޯއެއްނު މި ނަގާ. ދެން އެހާ އަވަހަށް ނަގާއިރުގަ ދޯ ނުނެގޭނެ ދޯ. ކަމަކު ނުދޭ. ކޮންމެ ދަތުރަކަށްވެސް ޓުއަ ގައިޑެއް ބޭނުންވާނެ. އެންމެފަހުން އައިޑަލްގެ ދަތުރަށްވެސް މިވަނީ ޓުއަ ގައިޑެއް ލިބިފަ. So basically މީ ސުލްތާން ބަގީޗާ. ހަލޯ. ސޯ މީ ކުރީގެ ސުލްތާން ޕާކް، މީ ރާއްޖޭގެ ހަވަނަ ރައީސްގެ ރަސްކަލުން ދޯ؟ ނޫނޭ. ރާއްޖޭގެ ހަވަނަ ރައީސް އައިމަ މިތަން ރިނިއު ކޮށްފަ މީނީ. ކުރުމަށްފަހު މިތަނަށް ކިޔާފަ އިންނަ ރަސްރާނީ ބަގީޗާ. ދެން މި ކޮޅުގަ މި ފެންނަ ޖޯލިތަކަކީ މި ރާއްޖޭން ބޭރުން ގެނެފަ ޖޯލިތަކެއް. އެރި ޖޯލިތައް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހަލޯ. އިސްކޮޅުން ކިހާވަރެއް؟ 6.3 ފުޓް. ކޮން ނަމެއް ކިޔަނީ؟ އަކްރަމް އަބްދުލް ހަމީދު. Akram in the house, y'all. އަކޫތަ؟ Yeah. އަކޫ. Let's listen to your voice. ރޮށެވި ހިތާމަ ދުވި މިތާއޭ އަތުވާނެ ބާއޭ ތޭރަވާ. ރޮށެވި ހިތާމަ ދުވި މިތާއޭ އަތުވާނެ ބާއޭ ތޭރަވާ. ފަރުވާވެ ހުރީމޭ އަތިރިމަތީގަ، ފައިތިލަތައް ފެނުގަ ރޯދި ޖަހާ. ގަސްގަނޑު ތެރޭގަ ފިލާ މަ އޮތީމޭ، މަޅިފަތި ޖަހައިގެން ހިފޭތޯ ބެލީމޭ. ގިސްލާ ރޮވިއްޖެ ނުހިފުމުން ތިޔަ ރީތި 13 ވަށް، ހޯ ރޮށެވި ހިތާމަ. ކޮމެންޓް ކޮށްލާނަން އިނގޭ. ހާ، ކޮމެންޓް ކޮށްލާ. އަކު. ވަރަށް ކޮންޓްރޯލް ނުކުރެވޭ ކަހަލަ ވައިބްރޭޝަންއެއް އެބަހުރި ދޯ. ވަރަށް ވަރުގަދަ އަޑެއް ހަމަ ގައިމުވެސް އެބަ. އެކަމް ލަވައެއް ނުކިޔޭ އަކުއަކަށް. މިތަނަށް އައިސް ތި ހުއްޓި ތި ލަވަ ކިޔާލު އެ ހިތްވަރު ގައިގަ ހުރީތީ އެކަމަށް ވަރަށް ހަމަ ޝައުގުވެރިވޭ، އެކަމަށް އުފާކުރަން. Thank you very much. އިނގޭ؟ އަހަރެން ފަރާތުން ނޯއޭ. އެކަމް very nice to meet you, އަކު. It's a no from four judges. އަކު, good luck with everything. Take care. Thank you, އަކު. މިހާރު މިވަނީ މާލެ ސިޓީ އޮޑިޝަންގެ އެންމެ ފަހު ބައިވެރިޔާއާ ހަމަޔަށް އައިސްފަ. އަޅުގަނޑު ނަމަކީ އާމިނަތު ސައިނާ. ދެން އަޅުގަނޑުގެ އުމުރުން މިހާރު 16 މިއަހަރު ވީ. އައިޑޮލް ސީޒަން 3ގެ ވާހަކަ ދެއްކީމަވެސް އެކަ ފްރެންޑްސް ވެސް ހަމަ ބުނަން ފެށި ހަމަ ބައިވެރިވައްޗޭ ވެސް. ދެން އެކަމް ފުރަތަމަ ވަރަށް ޖެހިލުން ވެސް ވި ބައިވެރިވާން. ބޮޑަށް މިފަހަރު ހަމަ ރައްޓެހިން ބޭނުންވި ބައިވެރިވާން. އެމީހުން ބުނި ވަރަށް ސަޕޯޓް ވެސް ދޭނަމޭ. ދެން ފެމިލީ ވެސް އެހާ ބޮޑަށް ބޭނުންވޭ. ދެން އެންމެންގެ ސަޕޯޓާއެކު މިފަހަރު މި ބައިވެރިވީ ހަމަ. އަހުމަދިއްޔާގަ އުޅުނުއިރު ޔޫކޭޖީގަ ދެން މުބާރާތެއް ބޭއްވި، ބޭއްވީމަ ސައިނާ އޭގަ ބައިވެރި ކުރުވި އަޅުގަނޑު. އޭރު ހަމަ މުޅި މުބާރާތުން އެއްވަނަ ލިބިގެން ދެން ސްކޫލް ތެރޭގަ ވެސް ވަރަށް ހިތްހަމަޖެހޭ ލަވަޔަކަށް ވެގެން ވަރަށް ގިނަ މި މެނޭޖްމަންޓް ވެސް ވަރަށް ހިތްހަމަޖެހިގެން އެ ރާގަށް ސްކޫލް މި ގްރެޖުއޭޝަން ލަވަ ހަދާފަ ވެސް ސައިނާ ލަވަ ކިޔު އެ ކުޑައިރު. ދެން ޓީވީއެމްގަ ބައިވެރިވެގެން ޓީވީއެމް ސްކޫލް މުބާރާތުން ވެސް ފުރަތަމަ ފަހަރަށް އެއްވަނަ. ހަމަ އެންމެ ކުޑައިރު އުމުރުފުރާއިން އެއްވަނަ ލިބޭ. އައިޑަލްއަށް އަސްލު މި ބައިވެރިވީ ވަރަށް ޓަފް ކަމެއްކަން އެނގި ހުރެ ހަމަ މި ވަރަށް އަންއެކްސްޕެކްޓެޑް ކަންކަން ވާނީ ވެސް. އުއްމީދު ކުރާ ގޮތަށް ވެސް ނުވެދާނެ. ދެން އެހެންވީމަ ވަރަށް އަސްލު ހޯޕް ކުރަން ދެވުނު އެންމެ ދުރަކަށް ދާން. ޓާގެޓަކީ ހަމަ ވިން ކުރުން މީތި. ވަރަށް ބޭނުން ބޮޑަށް ޓޮޕް 3އަށް ދާން. ޓޮޕް 3އަށް ދެވުނަސް އެއީ ހަމަ ވަރަށް ބޮޑު ވިންނެއް ކަމަށް ދެކޭނީ. އެހެންވީމާ ތިޔާ ހުރި ވަރެއް ދައްކާލަމާ އެހެންވީމާ. އޯކޭ. އޯކޭތަ؟ އޮޑި ހައްޔަރުކޮށް މަބެލީ އޮއެވަރު އެނދާ ޖެހުމާ، ބަލައެން ކެޔޮޅާ މުގުރާން ތިލަވެ، އޮއްބާ ދަނޑިތައް ކޮޅު ފަސް ބަލަމާ. އެނގަނޑު ދުވެލި މަޑުމަޑު ގޮތަކަށް ފީނަން ފެށީ، ވަގުވާ ގޮތަކަށް ފަޅުވެރިއެއް ކުދިން ފިލިމަސް ހާކާ އިސްމަތް ކިޔަވާ. ކުރުނބާ މަތުރާ ހަރުކޮށް ކިޔަވަން ފެށީ، ދިރުނބާ މަތިން ކަޅިއެއް އެއްލާ ބެލީ. ވިސްނާ. ކިތައް އަހަރު ޗެމްޕިއަނެއް ބުނީ؟ ތިން އަހަރު ޖައްސައްސާން ޗެމްޕިއަން. ނޯ. ބްރޭކެއް ދިޔަ އެކަމް ތިން ފަހަރު. ތިން ފަހަރު ޓޯޓަލް އެ ހެޓްރިކް ހަދާފަ އިނީ އިނގޭ. ހެޓްރިކް ހަދާ ފުރިވަރާ ބަލާފަކަ ހިނގުމެއް ނުޖެހޭ އިނގޭ. ހެޓްރިކް ހެދިއްޖެ ކުއްޖަކު ފްލޯލެސް ވާނެ. ސައިނާ އޯކޭ ހަމަ ދިޔަސް މިވަގުތު. Thank you, you can go. Thank you. ކިހިނެއް އެވީ؟ Congratulations! Congratulations! You got the golden mic, my dear. މިހާރު ވަރަށް ހާއްސަ ގޮތެއް މޯ އިނގޭ ހުރިހާ އެންމެން. މިހާރު މިއޮތީ ގޯލްޑަން މައިކް. ގޯލްޑަން މައިކް ވާ ގޮތަކީ ތިއޭޓަރ ރައުންޑް ފުރަތަމަ ބުރުން ސަލާމަތް ވެވޭ. ދެރަވީތަ މާބޮޑަށް؟ ފުރަތަމަ ވެސް ކޮމެންޓްސްތައް އައިގޮތުން ބުނި އެކްސްޕެކްޓް ކުރިހާ ވަރެއް ނޫނޯ. ދެން ބޭރުގަ މަޑުކޮށްލާށޭ. ދެން އެގަޑީގަ ހަމަ ހިތަށް އެރި އާ ރީއްޗަށް ނުކިޔުނީ. ހަމަ އަސްލުވެސް ވަރަށް ބިރުގަތޭ. މި ސީޒަންގަ އަލަށް މި ދެނީ ގޯލްޑަން މައިކް މި. މި ކުރީ ސީޒަންގަ ނުވެސް ލިބޭ އެއްޗެއް. އެހެމަ ފުރަތަމަ ވެސް ވިންނަކާ އެއްކޮށް. އުއްމީދަކީ މާދަމާގެ މާލެ ސިޓީ އޮޑިޝަންގަ މިއަށްވުރެ ގިނަ ބައިވެރިންނަށް ގޯލްޑަން ޓިކެޓް ލިބި، މިއަށްވުރެ ޖޯޝާ ފޯރި ފެނިގެން ދިޔުން. މާދަމާގެ އެޕިސޯޑުގަ މާލޭ އޮޑިޝަންގެ ދެވަނަ ދުވަސް ކުރިއަށްދާއިރު، ލަވަކިޔުން އެކަންޏެއް ނޫން. ނަށާ ކުއްޖެކޭ ކުޑައިރުއްސުރެއްވެސް، ޓެލެންޓެކޭވެސް. ސަމުގާ މޮޅުކަން ހިތުގާ މެއަޅާ، އެމުނެ ފަތިވަރު ފަރުކަތީގާ. ނޯޝަން އަރާ ކަހަލަ ކުޑަ ގޮތެއް އެބަހުރި. އެހެންވެ ވަރަށް ސަޅި. ހިތްގައިމު ލަވަތަކަށްފަހު މިވެސް ގޮތެއް. ކަލާޔަށް ވީގޮތް އަނގަ ނުހޭ. އެ މަލާ އިޝްޤީ އަންނާށޭ މީރުވަސް ފަތުރާ. ވަރުގަދަ އަޑެއް އިނގޭ. ރޭންޖް ވެސް ބޮޑު. އެކަމް ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ގޮއްސަ އިންނަނީ. ގޯލްޑަން ޓިކެޓަށް ބައިވެރިންނަށް އޮތް ޔަގީންކަން. އެ ޖަޖަސް ރޫމަށް ވަދެފަ ހަތަރު ޔެސްއާއެކީގަ އަހަރެން ގޯލްޑަން ޓިކެޓް ގެންނާނަން، ގެންނާނަން.